إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އަދި އަޅުގަނޑުމެން ކުރީދުވަހު ވާހަކަ ދައްކާފާނީ އަލް ބަސްމަލާ ނުވަތަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއްތޯ ނުވަތަ ނޫންތޯ. ދެން މިއަދު އަޅުގަނޑުމެން ނަމާދު ކުރާއިރުގަ، ޤުރުއާން ކިޔަވާއިރުގަ ނުވަތަ ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑުހަރުކޮށް ކިޔެވޭ ނަމާދުގަ އަޑުހަރުކޮށް ބިސްމި ކިޔާނީތޯ ނުވަތަ އަޑު މަޑުކޮށް ކިޔާނީތޯ، މި މައުޟޫޢުގެ ކުރީގަ އަޅުގަނޑުމެން ވަރަށް ކުރުކޮށް ނަމަވެސް ބަލާލަމާ ހިންގަވާ މަޛްހަބްތަކުގަ ސޫރަތުލް ފާތިޙާ ކިޔުމާ ބެހޭގޮތުން މި އޮންނަ ތަފްޞީލަށް. އަދި ކުރިންވެސް އިޝާރާތް ކުރެވިފާނެ ފަދައިން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ރުކުނަކީ، މާނައަކީ ފަރްޟަކީ، ބޭފުޅުންގެ އަރިހުގަ ޤުރުއާނުން ބައެއް ކިޔެވުން. ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ އެބޭފުޅުންގެ އަރިހުގަ އެދެވިގެންވާ ކަމެއް، އެއީ ވާޖިބެއް. އެހެންނަމަވެސް އެބޭފުޅުންގެ ވާޖިބު އެއީ އަދި ފަރްޟެއް ނޫން، އަދި ރުކުނެއް ވެސް ނޫން. މާނައަކީ ނަމާދަށްޓަކާ އަދާކުރަން ޖެހޭ ރުކުން ޤުރުއާން ކިޔެވުމުން، ޤުރުއާނުގެ ކޮންމެސް ބައެއް ކިޔެވުމުން އަދާވެގެން ދާނެ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ. އެހެންވީމަ ޙަނަފީ މަޛްހަބުގަ ރުކުނަކީ ޤުރުއާނުން ބައެއް ކިޔެވުން. ޤުރުއާނަށް ބައެއް ކިޔަވާފިއްޔާ އޮތީ އޭނާގެ ނަމާދު ޞައްޙަވެފަ، ނަމާދު ބާޠިލުވެގެން ނުދާނެ. މި ޙުކުމް ބޭފުޅުން ނަންގަވަނީ ކީރިތި ޤުރުއާނުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުން، فاقرءوا ما تيسر من القرآن. ޤުރުއާނުން ފަސޭހަ މިންވަރެއް ތިބާ މީހުން ކިޔަވާހުށިކަމޭ. މިތާނގަ ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ މި އޮންނަނީ އަމުރު މިއޮތީ މުޠްލަޤުކޮށް، އެއްވެސް ޤައިދެއް ނެތި، އެއްވެސް ގޮތަކަށް އެ އަމުރު ޚާއްޞަ ކުރެވިފަކާ ނެތް. ހަމަ ފަސޭހަ މިންވަރެއް ކިޔެވުމުން އޮތީ އެ އަމުރު ތަންފީޛު ކުރެވިފަ. ދެން ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ ވެސް މިއޮންނަނީ، لا صلاة إلا بقراءة. ކިޔެވުމަކާ ނުލާ ނަމާދެއް ނުވޭ. މާނައަކީ ޤުރުއާނުން ބައެއް ނުކިޔަވާނަމަ އެ ނަމާދު ނަމާދަކަށް ނުވާނެ. لا صلاة إلا بقراءة. އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ އޮންނަ ރިވާޔަތެއްގަ. ދެން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ކަނޑައަޅުއްވަނީ ކިހާ މިންވަރަކުންތޯ ޤުރުއާން ކިޔެވުނީ ކަމަށް ވާނީ. މި މައްސަލާގަ އަބޫ ޙަނީފާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ ހަމަ އެންމެ އާޔަތެއް، ކިތަންމެ ކުރު އާޔަތެއް ނަމަވެސް، އެ ވަރިހަމަ. މިސާލަކަށް، ثم نظر، ސޫރަތުލް މުއްދައްޘިރުގެ މި އާޔަތް ކިޔެވި ކަމުގަ ވެސް އޮތީ ޤުރުއާނުން ބައެއް ކިޔެވިފަ. އެހެންވީމަ އެވަރުން އޭނާގެ ނަމާދު ނަމާދަކަށް ކަމުދާނެ. އެހެންނަމަވެސް ނަމާދު ފުރިހަމައެއް ނުވާނެ. ނަމާދު ފުރިހަމަވާނެ ސޫރަތުލް ފާތިޙާ ކިޔަވައިގެން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ވެސް. ދެން އަބޫ ޔޫސުފްއާ މުޙައްމަދު، އެއީ އިމާމް އަބޫ ޙަނީފާގެ އެންމެ މަޝްހޫރު ދެ ދަރިވަރުން. އެ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ކީރިތި ޤުރުއާނުގެ ކުރު އާޔަތްތަކުގެ ތެރެއިން އެންމެ މަދުވެގެން ތިން އާޔަތް ކިޔެވީމަ ޤުރުއާން ކިޔެވުނު ކަމަށް ވާނެ. އެހެންވީމަ ހަމައެކަނި ثم نظر މިފަދަ އާޔަތެއް، ثم عبس وبسر މިފަދަ އާޔަތެއް ކިޔަވައިގެން، އެންމެ އާޔަތެއް ކިޔަވައިގެން އަދި ޤުރުއާން ކިޔެވުނީ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އަބޫ ޙަނީފާޔާ ދެން އަބޫ ޙަނީފާގެ ދަރިވަރުން މިކަމުގަ ޚިލާފު. ދެން ޙަނަފީ މަޛްހަބުގަ މަޝްހޫރު، މިކަމުގަ މަޝްހޫރު ރައުޔަކީ އަބޫ ޔޫސުފާ އަދި މުޙައްމަދު ބިން ޙަސަން ޝައިބާނީގެ ރައުޔު. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ ޤުރުއާނުގެ ކުރު އާޔަތްތަކުގެ ތެރެއިން އެންމެ މަދުވެގެން ތިން އާޔަތް ކިޔެވުމުން ނޫނީ ޤުރުއާން ކިޔެވުނީ ކަމަކަށް ނުބެލެވޭނެ. ދެން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ނަމާދުގަ ފަރްޟު ވަނީ ހަތަރު ރަކަޢަތް ނަމާދެއް ކަމުގަ ވާނަމަ، ނުވަތަ ތިން ރަކަޢަތް ނަމާދެއް ކަމުގަ ވާނަމަ، އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ފަރްޟު ނަމާދެއް ކަމުގަ ވާނަމަ، ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔަވަން ޖެހޭނެ. ފަތިސް ނަމާދުގަ އޮންނަނީ ދެ ރަކަޢަތް، ފަތިސް ނަމާދުގެ ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔަވަން ޖެހޭނެ. މަޣްރިބް ނަމާދުގެ ތިން ރަކަޢަތުގެ ތެރެއިން ދެ ރަކަޢަތުގަ ކިޔަވަން ޖެހޭނެ. ޢަޞުރު ނަމާދު، މެންދުރު ނަމާދު، ޢިޝާ ނަމާދު، މި ނަމާދުތަކުގަ ވެސް ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔަވަން ޖެހޭނެ. ދެން އަނެއް ދެ ރަކަޢަތުގަ ކިޔެވުން އެއީ މުސްތަޙައްބު ކަމެއް. އެކަމަކު އެ ގޮތުގަ ވެސް އެއީ ފަރްޟެއް ނޫން. މި ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ހަތަރު ރަކަޢަތުގެ ނުވަތަ ތިން ރަކަޢަތުގެ ނަމާދެއް ކަމުގަ ވާނަމަ، އެ ފަރްޟު ނަމާދެއް ކަމުގަ ވާނަމަ، އެ ދެ ރަކަޢަތުގަ، ފުރަތަމަ ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔެވުމުން އެއޮތީ ފަރްޟު އަދާ ކުރެވިފަ. ދެން އަނެއް ރަކަޢަތުގަ ނުވަތަ އަނެއް ބާކީ ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔެވުން އެއީ މުސްތަޙައްބު ކަމެއް. އެކަމަކު މަންދޫބު ނަމާދެއް ކަމުގަ ވާނަމަ، ފަރްޟު ނަމާދެއް ނޫން، ސުންނަތް ނަމާދެއް. އެހެން ވެއްޖެޔާ އެބޭފުޅުން ދާނެ ކޮންމެ ރަކަޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. ސަބަބަކީ ސުންނަތް ނަމާދުތައް މިއޮންނަނީ ދެ ރަކަޢަތުން ދެ ރަކަޢަތުން. އެހެންވީމަ ދެ ރަކަޢަތް ނަމާދެއް ވެއްޖެ، އެ ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔަވަން އެބަޖެހޭ. ދެން ސުންނަތް ނަމާދުތައް ބައެއް ފަހަރަށް ހަތަރު ރަކަޢަތުން ހަތަރު ރަކަޢަތުން ކުރި ކަމުގަ ވެސް ބޭފުޅުން ވިދާޅުވަނީ ޙަޤީޤަތުގައި ދެ ރަކަޢަތް ދެ ރަކަޢަތެއް. އެ ދެ ރަކަޢަތް އަހަރުމެން ބައެއް ފަހަރަށް ގުޅުވާލައިގެން ހަތަރު ރަކަޢަތުން ކުރަނީ. ހަތަރު ރަކަޢަތުން ކުރިޔަސް ހަމަ ޞައްޙަ ރަނގަޅު. އެހެންނަމަވެސް ހަތަރު ރަކަޢަތް އެއްކޮށް ކުރާއިރުގަ އެ ދެ ރަކަޢަތް ގުޅުވާލާ ޙާލަތުގަ ވެސް ހަމަ އެ ކޮންމެ ރަކަޢަތެއްގަ ޤުރުއާން ކިޔަން ޖެހޭނެ. ޤުރުއާނުން ކޮންމެސް ބައެއް ކިޔަވަން ޖެހޭނެ. އެ ސަބަބަކީ ޙަޤީޤަތުގައި ސުންނަތް ނަމާދުތައް މިއޮންނަނީ ދެ ރަކަޢަތުން ދެ ރަކަޢަތުންނޭ. ބާކީ ދެ ރަކަޢަތް ކޮށްފަ ސަލާން ދީފަ، އަނެއްކާ ދެ ރަކަޢަތް ކޮށްފަ ސަލާން ދީފަ އެގޮތަށް. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ހުއްދަވެފަ މިއޮންނަނީ ދެ ރަކަޢަތް ކޮށްފަ މެދު ތަޙިއްޔާތު ކިޔާފަ ސަލާން ނުދީ، އަނެއްކާ އަނެއް ދެ ރަކަޢަތް ކޮށްފަ ސަލާން ދިނުމަށް. އެހެންވީމަ މިތާނގަ ދެ ނަމާދެއް ގުޅުވާލާފަ މަތީ އެހެންވީމަ އެ ގުޅުވާލާފަ އޮތީތީވެ މި ހަތަރު ރަކަޢަތުގަ ވެސް ހަމަ ޤުރުއާން ކިޔަވަން ޖެހޭނެ. އެއްގޮތަކަށް ވެސް ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔަވާފަ އަނެއް ދެ ރަކަޢަތުގަ ޤުރުއާން ކިޔެވުން ދޫކޮށްލާފިއްޔާ ފަރުޟު އަދާވީ ކަމަކަށް ނުބެލެވޭނެ. ދެން އަބަދުވެސް ހަނދުމަފުޅު ކުރައްވާތި ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން މިހެން ވިދާޅުވި ކަމުގަ ވިޔަސް، އެބޭފުޅުންގެ އަރިހުގަ އެއްގޮތަކަށް ވެސް ނަމާދު ފުރިހަމައެއް ނުވާނެ، ޕާފެކްޓެއް ނުވާނެ، މިދެންނެވި އެންމެ މަތީ ދަރަޖަ ޙާޞިލެއް ނުވާނެ، ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ ސޫރަތުލް ފާތިޙާ ކިޔުމަކީ ޢަމަލީ ގޮތެއްގަ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންނާ އެ މަޛްހަބުތަކުގެ ޢިލްމުވެރިންނާ ޚިލާފާ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ބޭފުޅުން މި ސުވާލު ކުރައްވަނީ ނަމާދަކަށް ވާނެހޭ ސޫރަތުލް ފާތިޙާ ނުކިޔެވި ކަމުގަ ވިޔަސް ޤުރުއާނުން އެހެން ބައެއް ކިޔާފިއްޔާ. މާނައަކީ އޭނަގެ ފަރުޟު އޮތީ އަދާވެފަ ހެއްޔޭ؟ ދެން އޭނަ އެ ފަރުޟު އަލުން އަދާ ކުރާކަށް ނުވަތަ ޤަޟާ ކުރާކަށް ނުވަތަ އިޢާދަ ކުރާކަށް ޖެހޭނެ ހެއްޔޭ ނުވަތަ ނުޖެހޭނެ ހެއްޔޭ؟ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން މި ރައްދު ދެއްވަނީ ޤުރުއާނުން ބައެއް ކިޔަވާފިއްޔާ ސޫރަތުލް ފާތިޙާ ނުކިޔެވި ކަމުގަ ވިޔަސް ވާޖިބު އެއޮތީ އަދާވެފައޭ. އޭނަގެ ކޮނޑުގަ އެޅިފަ ވާޖިބު ނުވަތަ ފަރުޟު އޮތީ އަދާވެފައޭ. ދެން އެ ނަމާދު އަލުން އޭނަ ގެނެސްގަންނާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އެ ނަމާދު އޭނަ އެކުރީ ވަރަށް ބޮޑަށް އުނިކޮށޭ. އެ އޮތީ އުނިކޮށް. އެހެންނަމަވެސް ނަމާދަކަށް ވާ ހިސާބަށް އެ އޮތީ ކަމުގޮއްސަ. ދެން ސުވާލަކީ، بسم الله الرحمن الرحيم. ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ بسم الله الرحمن الرحيم ކިޔަވާނެހެން ނުވަތަ ނޫންހޭ؟ ކުރިންވެސް ދެންނެވުނު ފަދައިން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ بسم الله الرحمن الرحيم އަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ކުރިންވެސް ދެންނެވުނު ފަދައިން بسم الله الرحمن الرحيم އަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް، އެކަމަކު ސޫރަތުލް ފާތިޙާގެ ވެސް ނުވަތަ އެނޫންވެސް ސޫރަތެއްގެ އާޔަތެއް ނޫން. ބާކީ ސޫރަތުއް ނަމްލު ފިޔަވާ. އެހެން ވަކި ވަކި ސޫރަތްތަކުގެ އާޔަތެއް ނޫން بسم الله الرحمن الرحيم އަކީ، އެކަމަކު ކީރިތި ޤުރުއާނުގަ ކޮންމެ ސޫރަތެއް ވެސް ބާވާލައްވާއިރު، އެ ސޫރަތް ނިމިއްޖެކަން، ދެން އަނެއް ސޫރަތް ފެށެނީކަން އެންގެވުމަށްޓަކާ، ސޫރަތްތައް ވަކިކުރުމަށްޓަކާ ބާވާލައްވާފަ އާޔަތެއް، ޤުރުއާނުގެ އާޔަތެއް، އެކަމަކު ވަކިވަކި ސޫރަތްތަކުގެ އާޔަތެއް ނޫން بسم الله الرحمن الرحيم އަކީ. އެހެންވީމަ، بسم الله الرحمن الرحيم ނުކިޔެވި ސޫރަތުލް ފާތިޙާ ކިޔެވި ކަމުގަ ވިޔަސް، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ނަމާދު ކަމުދާނެ. އެހެން ގާތުގަ ނަމާދު އެބަ ކަމުދޭ ސޫރަތުލް ފާތިޙާ ނުކިޔެވި ކަމުގަ ވިޔަސް. އެހެންވީމަ ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ بسم الله الرحمن الرحيم ނުކިޔެވިޔަސް ނަމާދު ކަމުދިޔުން އަދި މާ އައުލާކަން ބޮޑުވެގެންވޭ. އެކަމަކު އަބަދުވެސް ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތް ކަމުގަ ވާއިރުގަ، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވެސް ދެކެވަޑައިގަންނަވަނީ بسم الله الرحمن الرحيم ކިޔުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތެއް. އެކަމަކު އެބޭފުޅުން އަރިހުގަ އަބަދުވެސް بسم الله الرحمن الرحيم ކިޔާ ކަމުގަ ވާނަމަ ކިޔަން ވާނީ މަޑުން. އޭގެ މިދެންނެވި އަޑުހަރުކޮށް ކިޔާ ނަމާދުގަވެސް، ޖަހްރީ ނަމާދުގަވެސް بسم الله الرحمن الرحيم ކިޔާނީ މަޑުން. އެގޮތުގަ ވެސް އެފަދަ ނަމާދުގަވެސް بسم الله الرحمن الرحيم ކީ ކަމުގަ ވެސް އެ އަޑުހަރުކޮށް ކިޔާގެން ނުވާނެ. އެބޭފުޅުން ބުރަވެވަޑައިގަންނަވަނީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ބަސްފުޅުން. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އަރިހުން ރިވާޔަތްވާ ބަސްފުޅުގަ އޮންނަނީ، أربع يخفيهن الإمام: التعوذ والتسمية والتأمين والتحميد. ހަތަރު އެއްޗަކީ އިމާމް މީހާ އަޑު މަޑުން ކިޔަން ޖެހޭނެ ތަކެއްޗޭ. އެއީ އަޢޫޛާ، أعوذ بالله من الشيطان الرجيم. އެ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ އަޢޫޛާ، ދެން بسم الله الرحمن الرحيم އާ، އާމީން، ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިންމާގެން ކިޔާ އާމީނާ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުން. سمع الله لمن حمده ފަހުގަ މި އޮންނަ ربنا لك الحمد ކިޔުން. މީ ޙަނަފީ މަޛްހަބަށް ޚާއްޞަ ކަމެއް. އެމީހުން އާމީން ކިޔާއިރުގަވެސް ބާރަކަށް ނުކިޔާނެ. ތިބޭފުޅުން ޕާކިސްތާން، އިންޑިއާ ހިސާބުގަ ޙަނަފީ މަޛްހަބް އާންމުގޮތެއްގަ ފެތުރިފަ އޮންނަ ހިސާބުގަނޑުގަ އެތަންތާނގެ މިސްކިތްތަކަށް ވަޑައިގަންނަވާއިރު ފާހަގަކުރެއްވޭނެ އާމީން ކިޔާނީ އެމީހުން މަޑުން. ހަމައެގޮތަށް އާމީން މަޑުން ކިޔާ ފަދައިން އެމީހުން ހުރިހާ އެންމެން ވެސް ހުރިހާ މަޛްހަބުތަކެއް އެއްބަސްވާ ހިސާބަށް أعوذ بالله من الشيطان الرجيم އެ ކިޔަސް މަޑުން ކިޔާ ކަމަށް. أعوذ بالله من الشيطان الرجيم އަޅުގަނޑުމެން ފަހުން ދާނެ ކޮންމެއަކަސް އަޢޫޛު ކިޔުން އެއީ މާލިކީ މަޛްހަބު ފިޔަވާ އެހެން މަޛްހަބުތަކުގަ މުސްތަޙައްބު ކަމެއް. މާލިކީ މަޛްހަބުގަ އެގޮތަކަށް ވެސް أعوذ بالله من الشيطان الرجيم ކިޔުން އެއީ މުޅިން މަކުރޫހު ކަމެއް ނަމާދުގަ. އެހެންވީމަ އެމީހުން ގާތުގަ މި أعوذ بالله من الشيطان الرجيم ކިޔުން، ދުޢާއުލް އިސްތިފްތާޙް ކިޔުން މިހުންނަނީ މަކުރޫހު ކަންތައް. އެމީހުން ގާތުގަ ނަމާދު ފައްޓަން ޖެހެނީ الحمد لله رب العالمين. ކޮންމެއަކަސް އަޢޫޛު ކިޔުން އެއީ މުސްތަޙައްބު ކަމެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ އަރިހުގަ ވެސް، ޙަންބަލީ، ޝާފިޢީ އެ ބޭފުޅުން އަރިހުގަ ވެސް ހަމަ ޙަނަފީ މަޛްހަބުގަ އެފަދައިން އެމީހުން أعوذ بالله من الشيطان الرجيم ކިޔާނީ މަޑުމަޑުން. ހަމަ އެގޮތަށް އަޢޫޛު މަޑުމަޑުން ކިޔާ ފަދައިން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ بسم الله الرحمن الرحيم އެވެސް މަޑުން ކިޔަން ޖެހޭނެ އެއްޗެކޭ. ދެން بسم الله الرحمن الرحيم އެއީ މަޑުން ކިޔުމާ ބާރަށް ކިޔުމާ އޭގެ ތަފްޞީލް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ފަހުން ދާނަން. ދެން މި ބޭފުޅުންގެ ދަލީލަކީ ކުރިން ދެންނެވި ފަދައިން ކީރިތި ޤުރްއާނުގެ ބައެއް ކިޔެވުމުން އެމީހުން ގާތުގަ ނަމާދުގެ ރުކުން އަދާވެގެން ދިޔައީ فاقرؤوا ما تيسر من القرآن. ދެން މި ދަލީލް މިއޮތީ ކުރިން ވެސް ދެންނެވި ފަދައިން މުޠްލަޤުކޮށް އެއްވެސް ޤައިދެއް ނެތި. އެހެންވީމާ ކީރިތި ޤުރްއާނު ކޮންމެ ބައެއް ކިޔެވި ކަމުގަ ވެސް އެ ވާޖިބު އަދާވެގެން ދިޔައީ. އެބޭފުޅުންގެ އަނެއް ދަލީލަކީ، ނުވަތަ އެބޭފުޅުން ދަލީލް ގެންނެވުމުގަ ވިދާޅުވާ އަނެއް ވާހަކަޔަކީ، ޤަޠްޢީ ދަލީލެއް އެއްގޮތަކަށް ވެސް ޡަންނީ ދަލީލަކުން ޤައިދުކޮށްގެން ނުވާނެ. އާދެ، މާނަޔަކީ، ޤަޠްޢީ ދަލީލަކީ މިދަންނަވަނީ އެ ޔަޤީން ދަލީލްތައް. ޤަޠްޢީ މިއޮންނަނީ ދެގޮތަކަށް. އެއްގޮތަކީ قطعي الدلالة، ދެން قطعي الثبوت. އެ ސާބިތުވުމުގަ ޝައްކަކަށް އެއްވެސް ޖާގައެއް ނޯންނަ ފަދަ ގޮތަކަށް ޔަޤީން ގޮތަކަށް އަޅުގަނޑުމެންނާ ހިސާބަށް އައިމަ މިކިޔަނީ قطعي الدلالة. قطعي الدلالة ވާނީ މުތަވާތިރު ޙަދީޘްތަކާ ކީރިތި ޤުރްއާނާ. މާނަޔަކީ އެއާ މެދު ހަމަ އެއްވެސް ޝައްކެއް ސުވާލެއް ނުއުފެދޭނެ. އުފެދޭކަށް ޖާގައެއް ވެސް ނޯންނާނެ. ދެން ހުންނާނެ ޡަންނިއްޔު، މާފުކުރައްވާ، އެ قطعي الثبوت. قطعي الثبوت ވާހަކަ އެ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސްފަ މިވަނީ، އެ ސާބިތުވެފަ މިއޮތީ ހަމަ ކަނޑައެޅިގެން ޔަޤީންކޮށް. އޭގެ އަޅުގަނޑުމެންނާ ހިސާބަށް އެ އައުމުގަ އެއާ މެދުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ސުވާލެއް ނުއުފެދޭ ފަދަ ގޮތަކަށް އައިސްފަ މިއޮތީ. އެއީ މުތަވާތިރު ދަލީލްތައް. އެއީ މުތަވާތިރު ގޮތެއްގަ އައިސްފަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކާ ކީރިތި ޤުރްއާނާ. ދެން މީގެ މުޤާބިލްގަ މިވަނީ ޡަންނިއްޔު ޘުބޫތު. ޡަންނިއްޔު ޘުބޫތަކީ އާޙާދު ޙަދީޘްތައް. ކީރިތި ޤުރްއާނުގަ ނޯންނާނެ އެއްގޮތަކަށް ޡަންނިއްޔު ޘުބޫތެއް. މުޅިން ހުންނާނެ ޤަޠްޢިއްޔު ޘުބޫތު. އެ ސަބަބަކީ ޤުރްއާނަކީ މުތަވާތިރު އެއްޗަކަށް ވާތީވެ. އާޙާދު ޙަދީޘްތަކީ އެއީ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވަކިވަކި ފަރުދުން ރިވާ ކުރައްވާފަ ޙަދީޘްފުޅުތައް. މާނަޔަކީ އެއްބޭފުޅަކު ދެބޭފުޅަކު ރިވާ ކުރައްވާފަ ހުރެދާނެ. ދެން އެބޭފުޅުން ކިބައިން ވެސް މިސާލަކަށް ކިތަންމެ ގިނަ ރާވީން ރިވާ ކުރިޔަސް އެ މުތަވާތިރުވާ ދަރަޖައަށް ނުގޮސް ހުރެދާނެ. މާނަޔަކީ ރާވީންގެ ސިލްސިލާގެ ކޮންމެސް ހިސާބެއްގަ މުތަވާތިރު ނުވާ ދަރަޖައަށް ރާވީން މަދުވެފަވާ ކަމުގަ ވާނަމަ އެތި އާޙާދު ޙަދީޘް ވެފަ. އެހެންވީމަ އާޙާދު ޙަދީޘް މި ކިޔަނީ ޡަންނިއްޔު ޘުބޫތު. މާނަޔަކީ އެ ސާބިތުވެފަ އޮތީ ޡަންނީ ގޮތަކަށޭ. އެއީ އެއާ މެދު ސުވާލު ކުރެވިދާނެ. ސުވާލު އުފެދިދާނެ. އަޅުގަނޑުމެންނާ ހިސާބަށް އެ އައިސްފަ އޮތީ ވަރަށް ތެދުވެރި ޢިލްމުވެރިންގެ، އިތުބާރު ހުރި ޢަދުލުވެރިންގެ ފަރާތުން ކަމަށް ވާތީވެ އަޅުގަނޑުމެންނަށް ޔަޤީން ޙަޤީޤަތުގަ. އެހެންނަމަވެސް މިދެންނެވީ އެ އެބަ އޮތް ނޫންތޯ ފުރުޞަތު އެއިން ބޭފުޅަކަށް، މިސާލަކަށް އެ ޢަދުލުވެރިން ކަމުގަ ތެދުވެރިން ކަމުގަ ނުވާނަމަ ދޮގު ހެދުމުގެ ފުރުޞަތު އެބައޮތް. އެކަމަކު އެބޭފުޅުން ޢަދުލުވެރިވުމުން ތެދުވެރިވުމުން ދޮގު ނަހައްދަވާނެ ހަމަ ޔަޤީނުންވެސް. އެހެން ވިޔަސް އެއްކަލަ ފުރުޞަތު އޮތީތީވެ އެ މިވަނީ ޡަންނިއްޔު ޘުބޫތަށް. ޤަޠްޢިއްޔު ޘުބޫތުގަ އެއްގޮތަކަށް ވެސް އެހެން ފުރުޞަތު ނުވެސް އޮންނާނެ. އެހެންވީމަ ޤަޠްޢިއްޔު ޘުބޫތާ ޡަންނިއްޔު ޘުބޫތު. ދެން ހަމަ އެގޮތަށް އެބަ ޤަޠްޢިއްޔު ދަލާލާ ޡަންނިއްޔު ދަލާލާ. ޤަޠްޢިއްޔު ދަލާލާ މިވަނީ އެކަމަކާ ބެހޭގޮތުން އެ ނައްޞު ދަލީލް ދޭ ކަންތަކަށް އެ ނައްޞުން އަޅުގަނޑުމެންނަށް ދަލީލް މިލިބެނީ ހަމަ ޔަޤީންވާ ގޮތަކަށް. މާނަޔަކީ އަޅުގަނޑުމެން ކަމަކާ މެދު އެއީ އެކަމަށްޓަކާ ދަލީލަކީ މިއޭ ކިޔާފަ ނައްޞެއް ގެންނައިރު، އެ ނައްޞުން އެކަމަށް އަޅުގަނޑުމެންނަށް ދަލީލް އެބަ ލިބޭ ހަމަ ކަނޑައެޅިގެން ޔަޤީންވާ ގޮތަށް. އެ މާނަޔަކީ އެނޫން އެހެން އެއްވެސް މާނައެއް އެއަކުން ނުނެގޭ. މިހެން ވާނީ އެއްގޮތަކަށް ވެސް ދެ މާނައެއް ނުވަތަ ތިން މާނައެއް، މާނަޔަކީ އެއް މާނައެއްވުރެ ގިނަ މާނަ ނުހިމެނޭ ގޮތަށް އެ ނައްޞު އައިސްފަ އޮތްކަމުގަ ވާނަމަ. މިސާލަކަށް وأقيموا الصلاة، ނަމާދު ޤާއިމު ކުރާށޭ. ދެން ހަމަ އެއިން ނުނެގޭނެ ނޫން އެއްވެސް މާނައެއް. ނަމާދު ޤާއިމު ކުރުން ނޫން. وآتوا الزكاة، ޒަކާތް ދޭށޭ. ހަމަ އެހެންވަނީ ޤަޠްޢިއްޔު ދަލާލާ. ހަމަ އެ ނައްޞުން އަޅުގަނޑުމެންނަށް އެކަމަކާ ބެހޭގޮތުން އެ ދަލީލް ދޭ ކަންތަކުގަ ހަމަ އެކަންތަކުގަ އަޅުގަނޑުމެންނަށް ޔަޤީންކަން ލިބޭ ފަދަ ގޮތަކަށް އެ ދަލީލް ދެނީ. وأقيموا الصلاة، ނަމާދު ޤާއިމު ކުރާށޭ، އެނޫން މާނައެއް ނުނެގޭނެ. وآتوا الزكاة، ޒަކާތް ދޭށޭ، ޒަކާތް އަދާ ކުރާށޭ، އެނޫން މާނައެއް ނުނެގޭނެ. އެހެންނަމަވެސް ބައެއް ނައްޞުތައް ހުންނާނެ ޙަދީޘް ވެސް ނުވަތަ ޤުރްއާނުގެ އާޔަތްތައް ވެސް އެއިން އެއް މާނައެއްވުރެ ގިނަ މާނަ ނެގިދާނެ. ނުވަތަ އެއް މާނައެއްވުރެ ގިނަ މާނަ އޭގަ އެކުލެވޭ. އެހެންވެއްޖިއްޔާ އެވާނީ ޡަންނިއްޔު ދަލާލާ. މާނަޔަކީ އެއީ އަޅުގަނޑުމެން އެ ބޭނުންވާ ކަންތަކަށް އެ ދަލީލް ދެނީ، އެކަމަކު އެހެން މާނަތައް ވެސް އެ ނެގޭ ފަދަ ގޮތަކަށް އައިސް އޮންނަ ކަންތައް. މިސާލަކަށް، بسم الله الرحمن الرحيم، إنا أعطيناك الكوثر، فصل لربك وانحر. ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ فصل، ކަލޭގެފާނު ނަމާދު ކުރައްވާށޭ، وانحر، އަދި ކަލޭގެފާނު ކަތިލައްވާށޭ. މީ އުޟުޙިޔާ ކަތިލުމަށް އައިސް އޮތް ދަލީލެއް. އެކަމަކު މީ ޡަންނިއްޔު ދަލާލާ. އެ ކީއްވެގެންތޯ؟ وانحر އެއީ ކަތިލުން އެއް މާނަޔަކީ. އެކަމަކު އަނެއް މާނަޔަކީ ނަޙްރުގަ، ނަޙްރަކީ މިތާ މޭމަތީގަ އަތް ބާއްވާށޭ. މާނަޔަކީ މި ހަމަ ނަމާދު ކުރާއިރުގަ އަޅުގަނޑުމެން ޤިޔާމުގަ ތިބޭއިރުގަ، ހަށަން ބަންނައިރުގަ، މޭމަތީގަ އަތް ބޭއްވުމަށް ވެސް ހަމަ މި އާޔަތުން ދަލީލު އެބަ ނެގޭ. އެހެންވީމަ މޭމަތީގަ އަތް ބޭއްވުމަށް މި އާޔަތުން ދަލީލު އެބަ ނެގޭ. ހަމަ وانحر ހަމަ އެ ލަފްޒުން ދަލީލު އެބަ ނެގޭ. ހަމަ އުޟުޙިޔާ ކަތިލުމަށް ވެސް ހަމަ އެ ލަފްޒުން އެބަ ދަލީލު އެބަ ނެގޭ. އެހެންވީމަ މީ ظني الدلالة. އެހެންވީމަ މި ހުންނަނީ قطعي الدلالة ޔާ ظني الدلالة. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އުޞޫލީ ޤާޢިދާއެއް އެއީ ޤަޠްޢީކޮށް އައިސް އޮންނަ ދަލީލެއް އެ މިއޮތީ މުޠްލަޤުކޮށް އައިސް އޮވެއްޖިއްޔާ ظني ދަލީލެއް އައިސް އޭތި ޤައިދު ކޮށްގެން ނުވާނެ. މާނަޔަކީ ދަލީލެއް، ޤަޠްޢީކޮށް އައިސް އޮތް ދަލީލެއް އެ ޤައިދުކޮށް، އެ ވަކި ގޮތެއް ހަދަން ޖެހޭނެ ހަމަ އެއާ އެއްފެންވަރުގެ އެހެން ދަލީލެއް އައިސް. އެހެން ގޮތަކަށް ދަންނަވާކަމުގަ ވާނަމަ ކީރިތި ޤުރުއާނުން ނިމިފައި ކަމެއް އެއަށް ސުންނަތުން އާޙާދު ޙަދީޘުން އައިސް ވަކި ގޮތަކަށް އެ ކަނޑައަޅާނީ، މިދެންނެވީ ކީރިތި ޤުރުއާނުގެ ނައްޞުން މިއޮތީ ވަރަށް ފުޅާކޮށް ހުޅުވާލެވިފަ އޮތް ކަމެއް، ޙަދީޘުގެ އާޙާދު ޙަދީޘަކުން އައިސް އެ ހުޅުވާލެވިފަ އޮތް އޮތުން ހަނިކޮށްލާގެން އެއްގޮތަކަށް ވެސް ނުވާނެ. ވާގި ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ މިގޮތަށް އެއް ދަލީލު އައިސް ކަމެއް ނިކަން ފުޅާކޮށް ތަނަވަސްކޮށް ހުޅުވާލާފަ ވެއްޖިއްޔާ، އެހެން ދަލީލެއް އައިސް ހަނިކޮށްލާ ކަމުގަ ވާނަމަ މި ދެ ދަލީލު ވާން ޖެހޭނެ އެއްފެންވަރުގެ ދޭއްޗެއް. އެކަތި މާ ވަރުގަދަ އީ ޤަޠްޢީ، އަނެކަތި މާ ބަލިކަށި. އެހެންވީމަ ވަރުގަދަ އެއްޗަކަށް ބަލިކަށި އެއްޗެއް އައިސް ގޮތެއް ހަދައެއް ނުލެވޭނެ. އެއީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. އެހެންވީމަ އެބޭފުޅުން މި ވިދާޅުވަނީ ކީރިތި ޤުރުއާނުގަ މިވަނީ فاقرءوا ما تيسر من القرآن. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެންގެވަނީ ކީރިތި ޤުރުއާނުން ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ. މިއޮތީ ހުޅުވާލާފަ، ދޫކޮށްލާފަ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅު އައިސް އަޅުގަނޑުމެންނަށް މި އަންގަނީ ސޫރަތުލް ފާތިޙާ ލާގެން މެނުވީ ނަމާދު ނަމާދަކަށް ނުވާނެ. އެހެންވީމަ، މިތާނގަ ސޫރަތުލް ފާތިޙާޔާ ލާގެން މެނުވީ ނަމާދު ނަމާދަކަށް ނުވާނެ މި އޮންނަ ޙަދީޘް އެއީ އާޙާދު ޙަދީޘަކަށް ވާތީވެ، އެބޭފުޅުން ވިދާޅުވަނީ އެކަލަ ޤަޠްޢީ ދަލީލެއް މީން ޤައިދުކޮށެއް ނުލެވޭނެ. އެހެންވީމަ، އެކަލަ ޤަޠްޢީ ދަލީލް އޮތް އެއްގޮތަށް އޮންނާނީ ހަމަ އެ އޮތް، އެ ހުޅުވާލައިފަ އޮތް ގޮތަށޭ. އެހެން ނަމަވެސް، މި ފަހުން މި އައި ޙަދީޘް އަހަރެމެން މާނަކުރަން ޖެހޭނީ އެއީ ނަމާދު ނަމާދަކަށް ނުވާނެ، އެ މާނަޔަކީ لا صلاة لمن لم يقرأ بفاتحة الكتاب، ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހާގެ ނަމާދަކީ ނަމާދެއް ނޫނޭ، ނުވަތަ އޭނައަކަށް ނަމާދެއް ނެތޭ. މި ބަސްފުޅުގެ މާނަ އަހަރެމެން ކުރަން ޖެހޭނީ އޭނައަކަށް ފުރިހަމަ ކާމިލް ޞަލާ ކާމިލާ، ފުރިހަމަ ނަމާދެއް އޭނައަކަށް ނެތޭ. މިގޮތަށޭ. ވާކި ފުރިހަމަ ނަމާދެއް، ޕާފެކްޓް ނަމާދެއް އޭނައަކަށް ނެތޭ. އެކަމަކު އޭނަގެ ނަމާދު ނަމާދަކަށް ވެގެން ހިނގައްޖެ. ރަނގަޅޭ އޭނަގެ ނަމާދު މުޅިން ފުރިހަމައެއް ނޫނޭ. އެކަމަކު ނަމާދަކަށް ވާ ދަރަޖައަށް ނަމާދު ފުރިހަމަ ވެގެން ހިނގައްޖެ. މީ ޙަނަފީ މަޛްހަބުގަ އޮންނަ އުޞޫލީ ޤާޢިދާ. މި ޤާޢިދާގެ ދަށުން އެމީހުން ހުންނާނެ ވަރަށް ގިނަ ޚިލާފްތައް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރު لا نكاح إلا بولي، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަ މިވަނީ لا نكاح إلا بولي. ވަލީވެރިޔާގެ ވަލިއްޔާ ނުލާ ކާވެންޏެއް ނެތޭ. މާނަޔަކީ ކާވެންޏެއް ޞައްޙައެއް ނުވާނެ. އެމަ، ޖުމްހޫރުން މާލިކީ، ޝާފިޢީ، ޙަންބަލީ ބޭފުޅުން މި ޙަދީޘްފުޅު މާނަ ކުރައްވަނީ لا نكاح إلا بولي. މާނަޔަކީ لا نكاح صحيح إلا بولي. މިގޮތަށް މާނަ ކުރައްވަނީ. މާނަޔަކީ ޞައްޙަ ކާވެންޏެއް ނޯންނާނެ ވަލީވެރިޔާގެ ވަލިއްޔާ ނުލާ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ޙަދީޘް މާނަ ކުރާނެ އެގޮތަކަށް ނޫނޭ. އެ ޙަދީޘް މާނަ ކުރާނެ لا نكاح كامل إلا بولي. ފުރިހަމަ ކާވެންޏެއް ނޯންނާނެ ވަލީވެރިޔާގެ ވަލިއްޔާ ލާގެން މެނުވީ. ސަބަބަކީ، އެބޭފުޅުން ވިދާޅުވަނީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައޮތް ނިކާޙުގެ ފިޢުލް އަންހެނުންނަށް އިސްނާދު ކުރައްވާފަ. فإن طلقها فلا تحل له حتى تنكح زوجا غيره. ބާކީ ފިރިމީހާ ތިންފަށްކޮށްފި ކަމުގަ ވާނަމަ، އޭނަ އެ އަންހެން މީހާ ހުއްދަ ނުވާނެ، އެ އަންހެން މީހާ އެހެން ފިރިޔަކާ ކާވެނި ކޮށްފުމަށް ދާންދެން. އެހެން މިތާނގަ އެހެން ފިރިޔަކާ އެ އަންހެން މީހާ ކާވެނި ކޮށްފުމަށް ދާންދެން. މިތާ ކާވެނި ކުރާ ވާހަކަ މިއިންނަނީ އަންހެން މީހާ. އަންހެން މީހާ ކުރެވޭތީ އަންހެން މީހާ އޮތީ އެ ފިޢުލު ގުޅުވާލައްވާފަ. އެމަ އެބޭފުޅުން ވިދާޅުވަނީ، ކޮންމެއަކަސް މީ އަޅުގަނޑުމެންގެ މައުޟޫޢު ނޫން، އެބޭފުޅުން ވިދާޅުވަނީ އަންހެން މީހާއަށް އެއްކަލަ ފިޢުލު ގުޅުވާލައްވާފަ އޮތީ މާނައަކީ އަންހެން މީހާ ކުރެވޭނެ ކަމެކޭ. އެހެންވީމަ، ކޮންމެހެން ވަލީވެރިޔާގެ ވަލިއްޔާ ނުލާ ވެސް އޭނަ ކުރެވޭނެ. އެހެންވީމަ، ވަލީވެރިޔާގެ ވަލިއްޔާ ނުލާ ކާވެންޏެއް ނެތޭ ބުނެވިއްޖިއްޔާ އޭގެ މާނައަކީ އެއީ ފުރިހަމަ ކާވެންޏެއް ނޫނޭ. ފުރިހަމަ އެންމެ މޮޅު އިތުރުވެގެންވާ އެންމެ ވާކި ހުރިހާ ގޮތަކުން ވެސް އެންމެ ރަނގަޅު ކާމިލް ކާވެންޏެއް ނޫނޭ. އެކަމަކު އެއީ ވެސް ޞައްޙަ ކާވެންޏެކޭ. ކޮންމެއަކަސް މި ޚިލާފް އައިސް މިއޮންނަނީ ޤަޠްޢީ ދަލީލެއް އެއްގޮތަކަށް ވެސް ޡަންނީ ދަލީލެއް އައިސް އެ ޤައިދުކޮށްގެން ނުވާނެ. ނުވަތަ ޤަޠްޢީ ދަލީލަކަށް ޡަންނީ ދަލީލަކުން އެއްވެސް އުނިއިތުރެއް ގެނެސްގެން ވެސް ނުވާނެ. އެހެންވީމަ އެއީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ދެން އެބޭފުޅުން ވިދާޅުވާ އަނެއް ވާހަކަޔަކީ، حديث المسيء لصلاته، ނުބައިކޮށް ނަމާދު ކުރެވުނު މީހާގެ އެއާ ބެހޭ ގޮތުން އައިސްފައިވާ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގަ، ނުވަތަ ނުބައިކޮށް ނަމާދު ކުރެވުނު މީހާއަށް އިރްޝާދު ދެއްވުމުގެ ގޮތުން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި ބަސްފުޅުގަ، އެކަލޭގެފާނު އޭނައަށް މި އަންގަވަނީ، إذا قمت إلى الصلاة فأسبغ الوضوء ثم استقبل القبلة فكبر ثم اقرأ ما تيسر معك من القرآن. ރަސޫލުﷲ ގެފާނު އޭނައަށް ޙަދީޘްފުޅު ކުރައްވަނީ، ނަމާދަށް ތިބާ ތެދުވެއްޖިއްޔާ ފުރިހަމަޔަށް ވުޟޫ ކުރާށޭ، ދެން ޤިބްލައަށް ކުރިމަތިލުމަށްފަހުގަ ތަކްބީރު ކިޔާށޭ، ޙަރަމް ތަކްބީރު ކިޔާށޭ. ދެން އެއަށްފަހު ތިބާޔަށް ފަސޭހަ މިންވަރަކަށް ތިބާގެ ހިތުގަ ވާ ޤުރުއާނުގެ ތިބާ ފަސޭހަ މިންވަރަށް ކިޔަވާށޭ. ބާކީ އެ މީހަކަށް ހިތްދަސްވެފާ މިންވަރަކުން ފަސޭހަ މިންވަރަށް ކިޔަވާށޭ. މިތާނގަ ވެސް މިއޮތީ އެއްގޮތަކަށް ވެސް ސޫރަތުލް ފާތިޙާ ކަމުގަ ކަނޑައަޅާފައެއް ނެތް، ހަމަ ޤުރުއާނުން ފަސޭހަ މިންވަރަށް ކިޔުމަށްޓަކާ މިއޮތީ. ދެން ހަމަ އެގޮތަށް ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ކުރިން ދެންނެވި ފަދައިން މި ވިދާޅުވަނީ، لا صلاة لمن لم يقرأ بفاتحة الكتاب، ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހާކަށް ނަމާދެއް ނެތޭ. މި މާނަޔަކީ އޭނަގެ ނަމާދުގެ މޮޅު އިތުރުކަން ވަނީ އުނިވެފައޭ، އޭނަގެ ނަމާދު އޮތީ އުނިވެފައޭ، އެ ފުރިހަމައެއް ނޫނޭ، އެހެންނަމަވެސް އެ ނަމާދު ނަމާދަކަށް ކަމު ހިނގައްޖެ. ދެން ސުވާލަކީ، ނަމާދު ކުރާ އިރުގަ މީހަކު އިޤްތިދާވެގެން ނަމާދު ކުރާ ނަމަ އޭނަ ސޫރަތުލް ފާތިޙާ ކިޔަވާނެހޭ ނުވަތަ ނޫން ހެއްޔޭ؟ އަދި ޙަނަފީ މަޛްހަބުގެ ރައުޔަކީ، ސޫރަތުލް ފާތިޙާ ކިޔެވުމަކީ އިޤްތިދާވެފަ ހުންނަ މީހާއަށް އޮތް ކަމެއް ނޫނޭ. އިމާމެއްގެ ފަހަތުގަ އިޤްތިދާވެގެން ނަމާދު ކުރާ މައުމޫމަކަށް އެއްވެސް ޙާލެއްގަ ސޫރަތުލް ފާތިޙާ ވެސް އަދި ޤުރުއާނުގެ އެއްވެސް ބައެއް ކިޔަވާކަށް ނުޖެހޭނެ. ސަބަބަކީ އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އިމާމް މީހާގެ ކިޔެވުން އެއީ މައުމޫމުގެ ކިޔެވުން. އަދި އިމާމް މީހާގެ ކިޔެވުން އެއީ މައުމޫމުގެ ކިޔެވުން. އެހެންވީމަ އިމާމް މީހާ ކިޔަވާނެ އެއީ އަޑު ހަރުކޮށް ނަމާދު ކުރާ ނަމާދުގަ ވެސް، ނުވަތަ އަޑު މަޑުން، އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުގަ ވެސް، އަޑު މަޑުން ކިޔަވާ ނަމާދުގަ ވެސް. މި ދެ ހުރިހާ ބާވަތެއްގެ ނަމާދުގަ ވެސް، އަދި މި ދެ ބާވަތެއްގެ ނަމާދުގަ ވެސް، ޖަހްރީ ނަމާދުގަ ވެސް، ސިއްރުކޮށް ކިޔަވާ ނަމާދުގަ ވެސް، މައުމޫމަކަށް ޤުރުއާން ކިޔަވާކަށް ނުޖެހޭނެ، ސޫރަތުލް ފާތިޙާ ވެސް އަދި އެނޫން ސޫރަތެއް ވެސް ކިޔަވާކަށް ނުޖެހޭނެ. ސަބަބަކީ ކީރިތި ޤުރުއާން އިމާމް މީހާ ކިޔަވާނެ، އިމާމް މީހާގެ ކިޔެވުމަކީ މައުމޫމާ ކިޔެވުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަމުރު ކުރައްވަނީ، ޤުރުއާން ކިޔެވިއްޖިއްޔާ ތިބާ މީހުން ހަނުހިމޭންވެ ކަނުލާ އަޑުއަހާށޭ. އޭރުން ތިބާ މީހުންނަށް، އެއީ ތިބާ މީހުންނަށް ރަޙްމަތް ލެއްވޭތޯއޭ. މިތާނގަ ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ހިސާބެއް މީ ނަމާދުގަ ހަމަ ކަނޑައެޅިގެން ވާޖިބެއްކަން. މާނައަކީ ނަމާދު ނޫން، ނަމާދުން ބޭރުގަ ޤުރުއާން ކިޔެވޭ ޙާލަތުގަ އަޅުގަނޑުމެން ޖެހޭނެ ތަފްޞީލަށް ދާން. ބާކީ ނަމާދުގަ މީހަކު ނަމާދަށް ހުންނައިރުގަ އޭނަގެ އިމާމް، އޭނަ މިހިރީ މީހަކާ އިޤްތިދާވެގެން. އިމާމް މީހާ ޤުރުއާން ކިޔަވާ ކަމުގަ ވާނަމަ، ހުރިހާ މަޛްހަބެއްގެ ހުރިހާ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އިމާމް މީހާގެ ކިޔެވުމަށް ކަނުލާ އަޑުއަހާ ހުންނަން ޖެހޭނެ މައުމޫމް. އެ މި އާޔަތުގެ ނައްޞުން އަޅުގަނޑުމެންނަށް މި އަމުރުފުޅު ކުރައްވަނީ ޤުރުއާން ކިޔެވޭ ހިނދުގަ ކަނުލާ އަޑުއަހަން. އެމަ އިމާމް އަޙްމަދު ވިދާޅުވަނީ، أجمع الناس على أن هذه الآية في الصلاة. ހުރިހާ އެންމެން ވެސް، ޢިލްމުވެރިން، ހުރިހާ ޢިލްމުވެރިންނާ އަދި ޢިލްމުވެރިން ނޫން މީހުންނާ ވެސް، ބާކީ އުއްމަތުގެ ހުރިހާ އެންމެން ވެސް އިޖްމާޢު ވެފަ މިވަނީ މި އާޔަތުގަ މިވާ އަމުރުފުޅު އެއީ ނަމާދުގަ ހުންނަ މީހާއަށް އޮތް އަމުރުފުޅެއް ކަމަށް. ދެން ނަމާދުން ބޭރުގަ ވެސް އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވިއްޖިއްޔާ އަޑުއަހަން ޖެހޭނެ. އެކަމުގެ ތަފްޞީލަކީ އަޅުގަނޑުމެން ޤުރުއާން މިސާލަކަށް މީހަކު ލައްވާ ކިޔުއްވާފަ އެ އަޑުއަހަން އިންނަ ޙާލަތުގަ އަޅުގަނޑުމެން ޖެހޭނެ އޭނާ ކިޔުމަށް އަޑުއަހަން. ނުވަތަ އަޅުގަނޑުމެން ޓޭޕް ރިކޯޑަރަކުން ނުވަތަ ރޭޑިއޯއިން ޤުރުއާން ޖަހާފަ އެ އަޑުއަހަން އިންނަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު މަގުމަތީގަ ދާއިރު ޤުރުއާން ޖަހާފަ ހުރި ތަނެއް ފަހަނައަޅާ ދާކަމުގަ ވާނަމަ، ނުވަތަ އަޅުގަނޑުމެން އިން ތަނެއްގަ އެހެން މީހަކު ރޭޑިއޯއިން ޖަހާކަމުގަ ވާނަމަ، އެ ކަނުލާ އަޑުއަހަން އެއީ ކޮންމެހެން ވާޖިބެއް ނޫން ކަމުގަ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ. ކޮންމެއަކަސް ޤުރުއާން ކިޔެވިއްޖިއްޔާ އެ ޤުރުއާން އަޑުއަހަން ޖެހޭނެ، އެއްގޮތަކަށް ވެސް ޤުރުއާން އިހުމާލުކޮށްގެން ނުވާނެ. ޤުރުއާން ޖަހާފަ އެ މިސާލަކަށް ރޭޑިއޯއިން ޖަހާފަ، އެ ރޭޑިއޯ އެކަނި ބަހައްޓާލާފަ، ދެން އެތަނުން މީހުން ނުކުމެގެން ދިޔުން އެއީ ވަރަށް، ވަރަށް ބޮޑު ބޭއަދަބީ ކަމެއް. އެގޮތަކަށް ވެސް ޤުރުއާން ހަޖުރު ކޮށްގެން ނުވާނެ، ޤުރުއާން ދޫކޮށްލާފަ ގޮސްގެން ނުވާނެ. ކޮންމެއަކަސް ކީރިތި ޤުރުއާން ކިޔެވިއްޖިއްޔާ އެ އަޑުއަހަން ޖެހޭ. އެމަ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އިމާމް މީހާ ޤުރުއާން ކިޔަވާ ޙާލަތުގަ މައުމޫމަކަށް ޤުރުއާން ކިޔަވާކަށް ނުޖެހޭނެ. އެއީ ޖަހްރީ ނަމާދުތަކުގަ ވެސް އަދި ސިއްރީ ނަމާދުތަކުގަ ވެސް. ދެން އެބޭފުޅުން ދަލީލު ނަންގަވާ އަނެއް ކަމަކީ، ރަސޫލުﷲ ގެފާނުގެ ބަސްފުޅު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، من صلى خلف إمام فإن قراءة الإمام له قراءة. މީހެއްގެ ފަހަތުގަ، އިމާމެއްގެ ފަހަތުގަ ނަމާދުކޮށްފި މީހަކަށްޓަކާ އެ އިމާމުގެ ކިޔެވުމަކީ އޭނައަށްޓަކާ ކިޔެވުމެކޭ. މި ޙަދީޘްފުޅާ ބެހޭގޮތުން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ޙަދީޘްފުޅުގަ މިއޮތީ ސިއްރީ ނަމާދުތަކާ ޖަހްރީ ނަމާދުތަކާ ޝާމިލްވެފައި. އާޔަތުގައި އޮތީ ސިއްރީ ނަމާދުތައް، ޖަހްރީ ނަމާދުތައް އެކަނި. މާނައަކީ އާޔަތުގަ އަޅުގަނޑުމެން ކަންލާ އަޑުއެހޭނީ ބާރަށް ޤުރުއާން ކިޔަވަންޏާ. އެކަމަކު ޙަދީޘްފުޅުގަ މި އަންގަވަނީ އެއްގޮތަކަށް ވެސް ޖަހްރީ ނަމާދު، ސިއްރީ ނަމާދު އެހެން ޤައިދު ކުރެއްވުމަކާ ނުލާ، ހުޅުވާލައްވާފަ، ދެބައްތަރުގެ ނަމާދު ވެސް ޝާމިލްވާ ގޮތަށް ރަސޫލުﷲ މި ޙަދީޘްފުޅު ކުރައްވަނީ، އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރާ މީހަކަށް ނަމަ، އެ އިމާމުގެ ކިޔެވުމަކީ އޭނައަށްޓަކާ ކިޔެވުމެކޭ. ދެން އެހެން ޙަދީޘްފުޅެއްގަ، އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘްފުޅެއްގަ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، إنما جعل الإمام ليؤتم به، فإذا كبر فكبروا، وإذا قرأ فأنصتوا. އިމާމް މީހާ ބެހެއްޓިފާވަނީ އޭނައަށް އިޤްތިދާވުމަށްޓަކައި. އެހެންވީމަ އޭނަ ތަކްބީރު ކިޔާފިއްޔާ ތިބާ މީހުން ތަކްބީރު ކިޔާށޭ، އަދި އޭނަ ކިޔަވަން ފަށާފިއްޔާ ތިބާ މީހުން ކަނުލާ އަޑުއަހާށޭ. އެހެންވީމަ މިތާނގަވެސް އެބަ އެނގޭ އިމާމް މީހާ ކިޔަން ފަށާފިއްޔާ ދެން އަޅުގަނޑުމެންނަކަށް ކިޔެވުމެއް ނެތްކަން، މަޑުމަޑުން ހިމޭނުން ހުރުންކަން އޮތީ. ދެން ޚާއްޞަކޮށް ސިއްރީ ނަމާދުތަކުގަ މައުމޫމަށް ކިޔަވަން ނުޖެހޭނެ ކަމަށް ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދަލީލު ނަންގަވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއް ދުވަހެއްގަ މެންދުރު ނަމާދު ކުރެއްވުމަށްފަހުގަ، އެ ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެންދުރު ނަމާދު ކުރެއްވިއިރުގަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އިޤްތިދާވެގެން ހުރި މީހުންގެ ތެރެއިން މީހަކު މި ކިޔަވަނީ سبح اسم ربك الأعلى މި ސޫރަތް. ދެން އެކަލޭގެފާނު ނަމާދު ނިމިވަޑައިގެން ސުވާލު ކުރައްވަނީ، أيكم قرأ أو أيكم القارئ؟ ތިބާ މީހުންގެ ތެރެއިން ކިޔެވީ ކާކުހޭ؟ ނުވަތަ ކިޔެވި މީހަކީ ތިބާ މީހުންގެ ތެރެއިން ކާކު ހެއްޔޭ؟ އެ ސުވާލު ކުރެއްވުމުން އެ ކިޔެވި މީހަކު ދަންނަވަނީ، فقال الرجل أنا. އެ މީހަކު ދަންނަވަނީ އަޅުގަނޑޭ. فقال لقد ظننت أن بعضكم خالجنيها. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށް ހީފުޅުވެއްޖެ، ތިބާ މީހުންގެ ތެރެއިން ބައެއް މީހުން ތިމަން ކަލޭގެފާނަށް އެ ޤިރާއަތާ ގުޅިގެން އަރާރުން ވެއްޖެ ކަމަށް. خالجنيها މާނަޔަކީ نازعنيها. ތިމަން ކަލޭގެފާނާ ވާދަކޮށްފި ކަމަށް. ނުވަތަ ތިމަން ކަލޭގެފާނާ އަރާރުން ވެއްޖެ ކަމަށް އެކަހަލަ ގޮތަކަށް ވެސް މާނަ ނެގިދާނެ. ވާދަކޮށްފި ކަމަށް ތިމަން ކަލޭގެފާނަށް ހީފުޅުވެއްޖެ. ކޮންމެއަކަސް އެކަލޭގެފާނު ބޭނުންފުޅު ކުރެއްވި ޢިބާރަތުން ވިސްނަނީ އެކަލޭގެފާނު އެކަމަށް އިންކާރު ކުރެއްވިކަން. އެހެންވީމަ އިންކާރު ކުރެއްވިކަމުން ދޭހަވަނީ އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން. އެހެންވީމަ މި ނަމާދަކީ މެންދުރު ނަމާދަށް ވީތީވެ މީ ސިއްރުގަ ކިޔަވާ ނަމާދެއް. އެހެންވީމަ ސިއްރުގަ ކިޔަވާ ނަމާދަކަށް ވީތީވެސް އެކަލަ މީހާ އެ ކިޔެވި ކިޔެވުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިންކާރު ކުރެއްވި. ދެން މި ޙަދީޘާ ބެހޭގޮތުން ފަޟީލަތުއް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ އެއީ ކޮންމެއަކަސް މި ޙަނަފީ މަޛްހަބުގެ ރައުޔަކަށް ނޫން ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ތާއީދު ކުރައްވަނީ. ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިތާނގަ މި އިންކާރު ކުރެއްވީ އެމީހާ އެ ތަންކޮޅެއް ބާރަށް ކިޔެވުމުގެ ސަބަބުން އޮޅުންބޮޅުން އެރުމުންނޭ. އެހެންނޫނީ ވާހަކަ އޭނާގެ ކިޔެވުމަށް އިންކާރު ކުރެއްވީކީ ނޫނޭ. އެހެންވީމަ އޭނާގެ ތަންކޮޅެއް ބާރަށް ކިޔެވުމުގެ ސަބަބުން އެއާ ތަޝްވީޝަށް ނުވަތަ އެއާ އޮޅުންބޮޅުން ސަބަބުވެރިވެގެން ދިޔާމަ އެކަމަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިންކާރު ކުރެއްވިއޭ. ދެން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން އިޤްތިދާވެގެން ހުންނަ މީހާ ކިޔަވަން ނުޖެހޭނެ ކަމަށް މި ދަލީލު ނަންގަވަނީ، ޤިޔާސް ކުރައްވަނީ. އެބޭފުޅުން ވިދާޅުވަނީ ޤިޔާސް ކުރައްވާއިރުގަ އިމާމް މީހާ ކިޔަވާ އިރުގަ އަދި މައުމޫމް ވެސް އޭނަ އަމިއްލައަށް ކިޔަވަން ޖެހޭ ކަމުގަ ވާ ނަމަ، ފަހުން އައިސް އިޤްތިދާވާ މީހާ، މިސާލަކަށް ރުކޫޢަށް ދާން ކައިރިވެފަ އޮއްވާ އިޤްތިދާވާ މީހާ، އޭނަ އެ ކިޔަވާ ކިޔެވުން ނުކިޔަވާ ރުކޫޢަށް މިދަނީ. މާނައަކީ އޭނަ ކިޔެވޭ ޤިރާއަތުގެ ބައި މުޅި ކެނޑިގެން ދިޔައީ. އެހެންވީމަ މި މައުމޫމު ވެސް ކިޔަވަން ޖެހޭ ކަމުގަ ވާނަމަ، އެހެން ކެނޑިގެންނެއް ނުދާނެ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މިސާލަކަށް ޙަނަފީ މަޛްހަބުގަ ހަމަ އެހެން މަޛްހަބުތަކުގަ އޮންނަ ފަދައިން، މިސާލަކަށް މީހަކު އައިސް އިޤްތިދާވީ ހަމަ ޤިޔާމުގަ، އިމާމް މީހާ ޤިޔާމުގަ ހުއްޓާ. އެކަމަކު އޭނަ ހަމަ ޙަރަމްވެން ތަކްބީރު ކީތަނާ އިމާމް މީހާ ރުކޫޢަށް ހިނގައްޖެ. އެހެންވީމަ އޭނައަށްޓަކާ ކޮންކަމެއްތޯ އޮންނާނެ؟ އޭނަ ވެސް ހަމަ ރުކޫޢަށް ދާނެ ވަގުތުން. މާނައަކީ ދެން އިތުރަށް ކިޔަވާކަށް އޭނަ ލަސްކުރާނެ ކަމެއް ނެތް. އޭނަ ނުކިޔެވުނީތީ، ސޫރަތުލް ފާތިޙާ ނުކިޔެވުނީތީ، ނުވަތަ އެހެން ސޫރަތެއް ވެސް ނުކިޔެވުނީތީ. އޭނަ ހަމަ ވަގުތުން އިމާމް މީހާ ތަބާވާނީ. އިމާމް މީހާ ތަބާވުން ގޮތަކީ. އެހެންވީމަ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ މިގޮތަށް މިކަންތައް އޮތުން، މީ ހަމަ ހުރިހާ މަޛްހަބުގަ ވެސް ކަންތައް އޮންނަ ގޮތް، މިހެން މިކަންތައް އޮތް އޮތުމުން ދޭހަވާ ކަމަކީ، އެ ޤިރާއަތަކީ މައުމޫމުންނަށްޓަކާ ވާޖިބެއް ނޫނޭ. މައުމޫމުންނަށްޓަކާ އެއީ ކިޔެވުން އެއީ އޮތް އެއްޗެއް ނޫނޭ. އެހެން އެމީހުން ވެސް ކިޔަވަން ޖެހޭ ކަމުގަ ވާނަމަ، އޭނަ މަޑުކުރަން ޖެހޭނެ ކިޔަވަން. އެހެންވީމަ މީ އެބޭފުޅުން ގެންނަވާ ދަލީލު. ދެން ޖުމްހޫރުންގެ އަރިހުގަ، ޖުމްހޫރުންގެ ރައުޔަށް ދާއިރުގަ، އާދެ، ސޫރަތުލް ފާތިޙާ ބެހޭގޮތުން ކުރިން ވެސް ދަންނަވާ ފަދައިން ޖުމްހޫރުންގެ އަރިހު ގާތުގަ ސޫރަތުލް ފާތިޙާއަކީ ނަމާދުގެ ރުކުނެއް، ސޫރަތުލް ފާތިޙާ ގެނެސް ނުގަނެ، އެގޮތަކަށް ވެސް ނަމާދު ޞައްޙައެއް ނުވާނެ. ކޮންމެ ރަކްޢަތެއްގަ ވެސް ކޮންމެ ރަކުޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ގެންނަން ޖެހޭނެ. މާނައަކީ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. އެއްގޮތަކަށް ވެސް އެންމެ ރަކުޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ދޫކޮށްލި ކަމުގަ ވެސް އޭނަގެ ނަމާދު ޞައްޙައެއް ނޫން. ހުރިހާ މަޛްހަބެއްގަ ވެސް، ޝާފިޢީން ގާތުގަ ވެސް، މާލިކީން ގާތުގަ ވެސް، ޙަންބަލީން ގާތުގަ ވެސް. ހަމައެކަނި އިމާމް މާލިކަށް ނިސްބަތްވާ ރައުޔެއް އޮވޭ، އެ ރައުޔު ވެސް މި ދެންނެވި. އިމާމް މާލިކް މަޛްހަބުގަ ވެސް މަޝްހޫރު ރައުޔަކީ ކޮންމެ ރަކުޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. ދެން އިމާމް މާލިކަށް ނިސްބަތްވާ އެހެން ރައުޔެއްގަ އެ ރައުޔު ވެސް އެހާ ދުރެއް ނޫން. އެކަލޭގެފާނު ވިދާޅުވާ ކަމަށް ރިވާވެގެން އޮންނަނީ، ތިން ރަކުޢަތުގެ ނުވަތަ ހަތަރު ރަކުޢަތުގެ ނަމާދެއްގަ ސޫރަތުލް ފާތިޙާ ކޮންމެސް އެއް ރަކުޢަތެއްގަ ކިޔަން މީހަކު ހަނދާން ނެތިއްޖެއްޔާ، އޭނަ އެއް ރިވާޔަތެއްގަ އޮންނަނީ އޭނަ ކުރު ސަޖިދަ ޖެހުމުން ފުދޭނެ، ކަމުދާނެ. މާނައަކީ ދެން އޭނަ ނަމާދު ނިންމިތަނާ ހަނދާންވީ ކޮންމެސް އެއް ރަކުޢަތެއްގަ، ތިން ރަކުޢަތުގެ ނުވަތަ ހަތަރު ރަކުޢަތުގެ ނަމާދެއްގަ ހަނދާންވީ އޭނަގެ އެއް ރަކުޢަތެއްގަ ސޫރަތުލް ފާތިޙާ ދޫކޮށްލެވިއްޖެ ކަމަށް. އެހެންވެއްޖެ އިމާމް މާލިކަށް ނިސްބަތްވާ އެއް ރިވާޔަތެއްގަ މިއޮންނަނީ އެހެންވެއްޖެ އޭނަ ކުރު ސަޖިދަ ޖެހުމުން ފުދޭނެ. އަނެއް ރިވާޔަތެއްގަ މިއޮންނަނީ އޭނަ ޖެހޭނީ އަލުން އެ ރަކުޢަތް ގެންނާށޭ. ގެނެސް އަލުން އެ ރަކުޢަތް ގެނެއްސަ ކުރު ސަޖިދަ ޖަހާށޭ. އަނެއް ރިވާޔަތެއްގަ މިއޮންނަނީ އޭނަ ހަނދާން ނެތިގެން ސަލާން ދެވުނު ކަމުގަ ވާނަމަ، ބާކީ ނަމާދުން ނުކުތް ފަހުން ހަނދާންވި ކަމުގަ ވާނަމަ އަލުން ޖެހޭނީ ނަމާދު އިޢާދަ ކުރާށޭ. ދެން މާލިކީ މަޛްހަބުގެ މަޝްހޫރު ރައުޔަކީ ހަމަ ކޮންމެ ރަކުޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ ފަރުޟެކޭ. އެމަ އެއީ އެހެން ހުރިހާ މަޛްހަބުތަކެއްގަ ވެސް އޮންނަނީ، ޙަނަފީ މަޛްހަބު ނޫން އެހެން މަޛްހަބުތަކެއްގަ ވެސް އޮންނަނީ. ދެކޮން ހަނދުމަފުޅު ކުރައްވާ އަބަދުވެސް މާލިކީ މަޛްހަބުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން. އެހެންވީމަ އެމީހުން ގާތުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރު ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު ހަރުކޮށްވެސް އަޑު މަޑުކޮށްވެސް ކިޔަވައިގެން ވާނެ. ދެން ހުރިހާ މަޛްހަބެއްގަ ވެސް މިދެންނެވި ފަދަ މާލިކީ މަޛްހަބު ވެސް ހިމެނޭ ގޮތަށް ސޫރަތުލް ފާތިޙާ ހަމަ ކޮންމެ ރަކުޢަތެއްގަ ވެސް ކިޔަން ޖެހޭނެ. އެއީ ފަރުޟު ނަމާދެއް ކަމުގަ ވިޔަސް، ސުންނަތް ނަމާދެއް ކަމުގަ ވިޔަސް. ދެން އޮތީ ސޫރަތުލް ފާތިޙާ އިޤްތިދާވެގެން ހުންނަ މީހާ ނުވަތަ މައުމޫމުން ކިޔެވުމުގަ. މައުމޫމުން ކިޔެވުމުގަ ޝާފިޢީ މަޛްހަބުގަ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ސޫރަތުލް ފާތިޙާ މައުމޫމުން ވެސް ކިޔަވަން ޖެހޭނެ، އިމާމް މީހާ ކިޔެވި ކަމުގަ ވިޔަސް. މައުމޫމު ވެސް ކިޔަވަން ޖެހޭނެ، އަދި އިމާމް ވެސް ކިޔަވަން ޖެހޭނެ. އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ ވެސް، އަދި އަޑު މަޑުން ކިޔަވާ ނަމާދުތަކުގަ ވެސް، މި ހުރިހާ ނަމާދެއްގަ ވެސް މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. ދެން ސޫރަތުލް ފާތިޙާ ކިޔަވާނެ ވަގުތު އޭނަ ނުލިބިއްޖިއްޔާ އެއޮތީ އެކަން ކެނޑިގެން ގޮއްސަ. އެހެންނަމަވެސް ސޫރަތުލް ފާތިޙާ ކިޔަވާނެ ވަގުތު އޭނަ ލިބިއްޖެ ކަމުގަ ވާނަމަ، އިމާމް މީހާ އެހެން ސޫރަތެއް ކިޔަވަ ކިޔަވާ ހުއްޓާވެސް އޭނަ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. މާނައަކީ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިންމާފަ ދެން އޭނަ އަވަހަށް އެ ކިޔަވާ ނިންމާފަ ދެން އޭނަ އިމާމް މީހާގެ ކިޔެވުމަށް ކަނުލާ އަޑުއަހަން ހުންނާނެ. އެބޭފުޅުން މި ޙުކުމަށް ދަލީލް ގެންނަވަނީ ޢުބާދާ އިބްނު ޞާމިތު ރިވާކުރައްވާ ޙަދީޘްފުޅު. އެކަލޭގެފާނު ވިދާޅުވަނީ، صلى رسول الله صلى الله عليه وسلم الصبح فثقلت عليه القراءة. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހެއްގަ ފަތިސް ނަމާދު ކުރެއްވި، ފަތިސް ނަމާދު ކުރެއްވިއިރު އެކަލޭގެފާނަށް އެ ކިޔަވާ ވިދާޅުވުމަށް ކޮންމެސް މިންވަރަކަށް އުނދަގޫވެވަޑައިގަތީ. فلما انصرف قال إني أراكم تقرؤون وراء إمامكم. އެކަލޭގެފާނު ނިމިވަޑައިގަންނަވާފަ މި ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަންކަލޭގެފާނަށް އެބަ ފެނިވަޑައިގަންނަވޭ ތިބާ މީހުން އިމާމުގެ ފަހަތުގަ ކިޔަވާތަން. އިމާމުގެ ފަހަތުގަ އެބޭބޭފުޅުން ކިޔަވާ ވިދާޅުވާތީވެ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އުނދަގޫފުޅުވެވަޑައިގަތީ. އެހެންވީމަ އެބޭފުޅުންގެ އެ ކިޔަވާ ބެހޭގޮތުން މި ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ސުވާލު ކުރައްވަނީ. ބާކީ ތިބޭފުޅުން އިމާމުގެ ފަހަތުގަ ކިޔަވާކަން ތިމަންކަލޭގެފާނަށް އެބަ އެނގިވަޑައިގަންނަވޭ. ތިމަންކަލޭގެފާނަށް އެބަ ފެނިވަޑައިގަންނަވޭ. ދެން އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، قلنا نعم هزا يا رسول الله. އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، އާދޭހޭ، އަޅުގަނޑުމެން ނިކަން އަވަސް އަވަހަށް ކިޔެވީމު. ބާކީ އަވަސް އަވަހަށް އެ ކިޔެވުން މީހުންނަށް، ބާކީ ކިޔެވުމުގެ ޘަވާބު ޙާޞިލް ކުރުމަށްޓަކާ އަވަސް އަވަހަށް ކިޔެވީމު. قال لا تفعلوا إلا أن يقرأ أحدكم بفاتحة الكتاب فإنه لا صلاة لمن لم يقرأ بها. ޙަދީޘްފުޅު ކުރައްވަނީ، އެފަދައިން ކަންތައް ނުކުރާށޭ، އެއީ ތިބާ މީހުންގެ ތެރެއިން މީހަކު ސޫރަތުލް ފާތިޙާ ކިޔަވާ ކަމުގަ، ސޫރަތުލް ފާތިޙާ ކިޔަވަނީ ކަމުގަ ނޫން ނަމައޭ. ރަސޫލުﷲގެފާނު ޙަދީޘްފުޅު ކުރަނީ ތިބާ މީހުން އެފަދައިން ކަންތައް ނުކުރާށޭ، އެއީ ތިބާ މީހުންގެ ތެރެއިން މީހަކު ސޫރަތުލް ފާތިޙާ ކިޔަވަނީ ކަމުގަ ނޫން ނަމައޭ. ބާކީ ސޫރަތުލް ފާތިޙާ، ތިބާ މީހުންގެ ތެރެއިން މީހަކު ސޫރަތުލް ފާތިޙާ ކިޔަވަނީ ކަމުގަ ވާނަމަ، އެކަން ކުރާށޭ، އެކަމަކު އެނޫން ޙާލަތުގަ އެއްގޮތަކަށް ވެސް އިމާމް މީހާގެ ފަހަތުގަ ނުކިޔަވާށޭ. فإنه لا صلاة لمن لم يقرأ بها. އެހެނީ ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހަކަށް ނަމާދެއް ނުވެޔޭ، ނަމާދެއް ނެތޭ. އެހެންވީމަ މި ޙަދީޘުން ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން މި ދަލީލު ނަންގަވަނީ މައުމޫމުން ވެސް ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ ކަމަށް، ޖަހްރީ ނަމާދުތަކުގަ ވެސް އަދި ސިއްރީ ނަމާދުތަކުގަ ވެސް. މާލިކީ މަޛްހަބުގަ މިކަމުގަ އޮންނަ އެންމެ ފަސޭހަ މަޛްހަބު ކަންނޭނގެ. މާލިކީ މަޛްހަބުގަ މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ ސިއްރީ ނަމާދުތަކުގަ. އިމާމް މީހާ ސިއްރުން ކިޔަވާ ނަމާދުތަކުގަ އޭނަ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. އެކަމަކު އަޑުހަރުކޮށް އިމާމް މީހާ ކިޔަވާ ނަމާދުތަކުގަ ސޫރަތުލް ފާތިޙާ ވެސް އެހެން އެއްވެސް އެއްޗެއް ކިޔަވާނެ ކަމެއް ނެތް، އޭނަ ހަމައެކަނި ކަނުލާ އަޑުއަހަން ހުންނާނެ. ދެން މި އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ ވެސް އިމާމް މީހާއާ ދުރުގަ ހުރުމުގެ ސަބަބުން ނުވަތަ އިމާމް މީހާގެ އަޑު އޭނާ ހިސާބަށް ވާޞިލު ނުވާ ކަމުގަ ވަންޏާ، އޭނަ ވެސް ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. މީ އިމާމް މާލިކްގެ މަޛްހަބު. އިމާމް އަޙްމަދު ބިން ޙަންބަލްގެ މަޛްހަބުގަ ވެސް މިވަނީ ހަމަ އިމާމް މާލިކްގެ މަޛްހަބުގަ އޮންނަ ގޮތަށް. އެކަމަކު ތަފާތަކީ، އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުގަ ވެސް އިމާމް މީހާ ތަން ދީފި ކަމުގަ ވާނަމަ، މައުމޫމް ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. އަދި އެ ތަން ދޭއިރުގަ، މިހާރު އިމާމް މީހާ ކިޔަވާއިރުގަ ދެ އާޔަތުގެ ދެމެދުގަ އޭނަ ހުއްޓާ މަޑުކޮށްލާ ތަންކޮޅުގަ ވެސް އޭނަ ސޫރަތުލް ފާތިޙާ ކިޔެވުމުގެ ފުރުޞަތު ލިބިއްޖިއްޔާ، އޭނަ މައުމޫމް ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. ޙަންބަލީ މަޛްހަބުގަ އޮންނަނީ ސޫރަތުލް ފާތިޙާ ކިޔެވުމުގެ ފުރުޞަތު މައުމޫމަށް ލިބިއްޖިއްޔާ، ފާޅުގަ އަޑުހަރުކޮށް ކިޔާ ނަމާދުގަ ވެސް އޭނަ އެކަން ކުރަން ޖެހޭނެ. އެ ފުރުޞަތު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ އެކަން ކުރާކަށް ނުޖެހޭނެ. ކޮންމެއަކަސް، ފަޟީލަތުއް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ރާޖިޙް ކުރައްވާ ގޮތަކީ، ސޫރަތުލް ފާތިޙާ އެއީ، އެ ކިޔެވުމަށްޓަކާ ފުރުޞަތު ލިބިއްޖިއްޔާ، އެ ކިޔަވަން ޖެހޭނެ ކަމަށް، އަދި ފުރުޞަތު ނުލިބިއްޖިއްޔާ ކިޔަވާކަށް ނުޖެހޭނެ ކަމަށް، އަދި ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުބާދާ ބިން ޞާމިތު ރިވާކުރައްވާ ޙަދީޘްފުޅުގަ ދެއްވާފަ އިރްޝާދު އެއީ، ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެހެން އެއްވެސް އެއްޗެއް އިމާމް މީހާ ކިޔަވާއިރުގަ ނުކިޔަވާށޭ. އެކަމަކު ސޫރަތުލް ފާތިޙާ ކިޔަވަނީ ކަމުގަ ވާނަމަ ތިބާ މީހުން ސޫރަތުލް ފާތިޙާ ކިޔަވާށޭ. އެހެނީ ސޫރަތުލް ފާތިޙާ ނުލާ ނަމާދު، ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހަކަށް ނަމާދެއް ނެތޭ. މިހެން މިދެއްވި އިރްޝާދު މީ ޝޭޚް އަލްބާނީ ވިދާޅުވާ ގޮތުގަ މީ ނަސްޚުވެފަ އޮތް ޙުކުމެއް. މާނައަކީ ސޫރަތުލް ފާތިޙާ އެކަނި ކިޔަވާށޭ، އެހެން އެއްވެސް އެއްޗެއް ނުކިޔަވާށޭ. މި ސޫރަތުލް ފާތިޙާ އިމާމް މީހާ އެކީގަވެސް، އިމާމް މީހާ އަޑުހަރުކޮށް ކިޔަވަމުން ދާއިރުގަވެސް ސޫރަތުލް ފާތިޙާ ކިޔެވުން މީ ނަސްޚުވެފަ އޮތް ޙުކުމެއް، ޝޭޚް މުޙައްމަދު ނާޞިރުއްދީން އަލްބާނީ ދެކެވަޑައިގަންނަވާ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ މި ރައުޔުތަކަށް ބަލާއިރުގަ އެންމެ ދަލީލުން ބާރު ލިބޭ ރައުޔަކީ ޙަޤީޤަތުގަވެސް ސޫރަތުލް ފާތިޙާ ފުރުޞަތު ލިބިއްޖިއްޔާ ކިޔެވުން، ފުރުޞަތު ނުލިބިއްޖިއްޔާ އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ އެގޮތަކަށް ވެސް ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ ހަމަ އިމާމް މީހާގެ ކިޔެވުމަށް އަޑުއަހައިގެން، ކަނުލާ އަޑުއަހައިގެން ހުރުން. ސަބަބަކީ އެގޮތަކަށް ވެސް ޤުރްއާން ކިޔެވޭ އިރުގަ އެހެން ކަމަކާ މަޝްޣޫލުވެގަތުން އެއީ އެގޮތަކަށް ވެސް އޮތް ކަމެއް ނޫން. ދެން މިތާނގަ އިމާމް މީހާގެ ކިޔެވުމަކީ މައުމޫމުގެ ކިޔެވުން ހުރިހާ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ފިޔަވާ. މާނައަކީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އިމާމް މީހާ ކިޔެވި ކަމުގަވެސް މައުމޫމް އެބަ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭ. މިކަމުގަ ގާތްގަނޑަކަށް ޙަނަފީ މަޛްހަބާ ޝާފިޢީ މަޛްހަބާ މި ބޮޑު ތަފާތެއް މިއުޅެނީ. މި ތަފާތަކީ ވެސް އަނެއްކާވެސް މި އެބޭފުޅުންގެ އުޞޫލީ ޤާޢިދާއަކާ ގުޅިގެން އަންނަ ތަފާތެއް. އެ އުޞޫލީ ޤާޢިދާއަކީ ކޮބާތޯ؟ އުޞޫލީ ޤާޢިދާއަކީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން މި ވިދާޅުވަނީ އިމާމް މީހާގެ ކިޔެވުން އެއީ މައުމޫމަށްޓަކާ އޮތް ކިޔެވުމެކޭ. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން މި ވިދާޅުވަނީ އިމާމް މީހާ ކިޔަވާ އިރުވެސް މައުމޫމު ޖެހޭނެ ސޫރަތުލް ފާތިޙާ ކިޔަވަން. ދެން މި އެ މަބްދައެއްގެ ދަށުގަ އަންނަ އުޞޫލީ މަބްދައަކީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އިމާމް މީހާގެ ނަމާދާ މައުމޫމުގެ ނަމާދާ މީ މުޅިން މިނިވަން މުސްތަޤިއްލު ދޭއްޗެއް. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އިމާމް މީހާގެ ނަމާދާ މައުމޫމުގެ ނަމާދާ މީ މުޅިން ގުޅިފައިވާ ދޭއްޗެއް. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އިމާމް މީހާގެ ނަމާދު ފާސިދުވެއްޖިއްޔާ، ޙަނަފީ މަޛްހަބުގަ މައުމޫމުގެ ނަމާދު ފާސިދުވެގެން ދާނެ. ޝާފިޢީ މަޛްހަބުގަ އިމާމް މީހާގެ ނަމާދު ފާސިދުވިޔަސް އަދި މައުމޫމުގެ ނަމާދު ފާސިދެއް ނުވާނެ. އެހެންވީމަ، މި އިމާމުގެ ނަމާދާ މައުމޫމުގެ ނަމާދާ މާ ބޮޑަށް ގުޅި ލާމެހިފަ އޮންނާނީ ޙަނަފީ މަޛްހަބުގަ. އެކަމަކު އެ ގުޅުން ވަރަށް ކުޑަވާނެ، ވަރަށް ކުޑަކޮށް ދޯދިޔާކޮށް އޮންނާނީ ޝާފިޢީ މަޛްހަބުގަ. އެހެންވީމަ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކޮންމެ ނަމާދު ކުރާ ކޮންމެ މީހެއް ވެސް އޭނަ އެ ނަމާދު ކުރަނީ އޭނަގެ އަމިއްލަ ނަފްސަށް. އޭނަޔާ އޭނަގެ އިމާމް މީހާޔާ އެއްގޮތަކަށް ވެސް ގުޅުމެއް ނެތް، ޝިރްކާއެއް ނެތް. ވަކި އެއްވެސް ވައްތަރެއްގެ ގުޅުމެއް، ޝިރްކާއެއް މިދެންނެވި ޕާޓްނަރޝިޕެއް އެއްގޮތަކަށް ވެސް އިމާމް މީހާ މައުމޫމް މީހާ ދެމެދުގަ ނެތް. ކޮންމެ މީހެއް ވެސް އެ ނަމާދު ކުރަނީ އޭނަގެ އަމިއްލަ ނަފްސަށްޓަކާ. އޭނަ އެކުރަނީ އަދާ ކަމުގަ ވިޔަސް، ނުވަތަ ޤަޟާ ކަމުގަ ވިޔަސް، ކޮންމެ މީހެއް ވެސް އެމީހަކު އަމިއްލައަށް އެ ނަމާދު ކުރަނީ. ދެން އިޤްތިދާވުމުގެ މާނަ މި ފާޅުވެގެން ދަނީ ހަމައެކަނި މުތާބަޢާ ކުރުމުގަ، ފޮލޯ ކުރުމުގަ، ވާހަކަ އިމާމް މީހާގެ، އިމާމް މީހާ ތަބާވުމުގަ. އެހިސާބުން އޮތީ އެ ގުޅުން ހުއްޓިފަ. ވާހަކަ ޝާފިޢީ މަޛްހަބު ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އިޤްތިދާވުމަކީ، އިޤްތިދާވުމުގެ މާނަ ހާމަވެގެން ދާނީ މައުމޫމު ޖެހޭނެ އިމާމަށް ތަބާވާން، އަބަދުވެސް އިމާމަށް ތަބާވާން ޖެހޭނެ. އެގޮތަކަށް އިމާމާ ޚިލާފުވެގެން ނުވާނެ. އެކަމަކު އެހިސާބުން އޮތީ އެ ގުޅުން ނިމިފައި. އޭގެ އިތުރަކަށް އެ ގުޅުމެއް ނުދޭ. އެހެންވީމަ، އިމާމް މީހާގެ ހަނދާން ނެތުމާ، އިމާމް މީހާ ޣާފިލުވުމާ، މިފަދަ ކަންތައްތަކީ މައުމޫމް އެއާ ބެހޭގޮތުން އެއްވެސް ކަހަލަ ބުރައެއް އުފުލާނެ ކަންތައްތަކެއް ނޫން. ހަމައެކަނި އިޤްތިދާވުމުގެ ނިޔަތްގަތުމުން މައުމޫމް އޭނަ ކޮނޑުގަ އެޅީ އެންމެ ވާޖިބެއް. އެ ވާޖިބަކީ މުތާބަޢާ ކުރުން. އިމާމް މީހާ ތަބާވުން. އެހެންވީމަ އެ ވާޖިބު އޭނަ އަދާކުރީމަ ނިމުނީ. އެ ވާޖިބު އޭނަ އަދާކުރަން ޖެހޭނެ، އެ ވާޖިބު އަދާކުރުމުގަ އޭނަ ފަސްޖެހިގެން ނުވާނެ. އެ ވާޖިބު އަދާކުރުމުގަ އޭނަ ފަސް ޖެހިއްޖިއްޔާ އޭނަގެ ނަމާދު ބާޠިލް ވެދާނެ. މުތާބަޢާ ކުރުމުގަ، އިމާމް މީހާ ތަބާވުމުގަ. މާނައަކީ އިމާމް މީހާ ނަމާދު ކުރަމުން ދަނިކޮށް އޭނަ މާކުރިން ނަމާދު ނިންމާލި. އޭނަގެ ނަމާދު ބާޠިލް. މާނައަކީ އިމާމް މީހާ ތަބާވުމުގަ އޭނަ ޖެހޭނެ، ތަބާވުމުގެ ވާޖިބު އޭނަ އަދާކުރަން ޖެހޭނެ. މީ ޝާފިޢީ މަޛްހަބުގަ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިމާމް މީހާގެ ނަމާދަށް މައުމޫމް މީހާގެ ނަމާދު ވަނީ ތަބާވެގެންނޭ. އެހެން ގޮތަކަށް ދަންނާނަމަ، މައުމޫމުގެ ނަމާދު، އިޤްތިދާވެގެން ހުންނަ މީހާގެ ނަމާދަކީ މައުމޫމުގެ، އިމާމުގެ ނަމާދަށް ތަބާވެފައިވާ އެއްޗެކޭ. އޭގެ މާނައަކީ ކޮބާތޯ؟ އޭގެ މާނައަކީ އިމާމުގެ ނަމާދު ޞައްޙަ ވެގެންނޭ މައުމޫމުގެ ނަމާދު ޞައްޙަވާނީ. އިމާމުގެ ނަމާދު ފާސިދުވެއްޖިއްޔާ މައުމޫމުގެ ނަމާދު ފާސިދުވާނެ. އެހެންވީމަ، އިމާމް މީހާ އެކުރާ ނަމާދަކީ އޭގެ ސަބަބުން މައުމޫމުގެ ނަމާދަށް އަސަރު ކުރާ އެއްޗެކޭ. އެހެންވީމަ، އިމާމް މީހާ އޭނަގެ ނަމާދު ޞައްޙަ ވާން ޖެހޭނެ މައުމޫމުގެ ނަމާދު ޞައްޙަވުމަށްޓަކާ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން އެބޭފުޅުން މި ޙުކުމް މި ނަންގަވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ މިވަނީ، الإمام ضامن والمؤذن مؤتمن. އިމާމަކީ ޟާމިނެކޭ، އެ ޖާމިނުވާ މީހެކޭ، އެކަމަކު މުއައްޒިނަކީ އަމާނަތްތެރިއެކޭ. މީގެ މާނައަކީ ކޮބާތޯ؟ އިމާމަކީ ޟާމިނެކޭ، ޖާމިނުވާ މީހެކޭ. މާނައަކީ އިމާމް މީހާއަކީ އޭނަ ކުރެވޭ ކުށުގެ މަސްއޫލިއްޔަތު އޭނަ އުފުލަން ޖެހޭނެ. އެކަމަކު މުއައްޒިނަކީ މުއުތަމަން، އަމާނަތެއް އުފުލާ މީހެކޭ. އަމާނަތެއް އުފުލާ މީހާއަކީ އޭނަ ކުށުން ކުރެވޭ ކަމެއް. ވާހަކަ އޭނަގެ އިހުމާލެއް ނެތި، ފަރުވާކުޑަކުރުމެއް ނެތި، އޭނަ އެކަމެއް ހިނގާ ކަމަކަށް އޭނަ މަސްއޫލުވާކަށް ނުޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރެއިން، އަޅުގަނޑުމެން އާދައިގެ ގޮތެއްގަ އަމާނަތެއް މީހަކަށް ހަވާލުކޮށްފިއްޔާ ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ އެ އަމާނަތް ރައްކާ ކުރާނެ. އެ އަމާނަތް ރައްކާ ކުރުމުގަ އަޅުގަނޑުމެން ފަރުވާ ބަހައްޓާގެން ރައްކާތެރިވެގެން އެ އުޅެނިކޮށް، އެ އަމާނަތް އަޅުގަނޑުމެން އަތުން ގެއްލިގެން ގޮއްސިއްޔާ، އެއާ މެދު މަސްއޫލިއްޔަތު އުފުލާކަށް ނުޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން އަތުގަ މީހަކަށް ހަވާލުކުރި ބޮޑު ފައިސާގަނޑެއް އެ ރައްކާކުރަން. އެފަދަ ފައިސާގަނޑެއް، އެފަދަ ބޮޑު ފައިސާތަކެއް ރައްކާކުރަން ޖެހޭ ފަދަ ގޮތަކަށް އަޅުގަނޑު ރައްކާކޮށްފިއްޔާ، ދެން އަޅުގަނޑު އެ ރައްކާތެރިވެގެން ހުއްޓާ އެ ލިބޭ ގެއްލުމަކީ އެއާ މެދު އަޅުގަނޑު މަސްއޫލިއްޔަތު އުފުލަން ޖެހޭނެ އެއްޗެއް ނޫން. މާނައަކީ މިސާލަކަށް އަޅުގަނޑު އެ ފޮރުވާފަ ހަމަ ތިޖޫރީލާ ބަހައްޓާ ހުއްޓާ ވަގަކު އައިސް ގެ ދޮރު ހަލާކުކޮށްލާ ފޮށި ފަޅާލާގެން ފައިސާ ގެންދިޔައީ. އަޅުގަނޑު ކުރާނެ ކަމެއް ނެތް. އަޅުގަނޑު އޮތީ ހަމަ އެ ރައްކާކުރަން ޖެހޭ އެންމެ ރަނގަޅަށް ރައްކާކޮށްފަ. އެހެންވީމަ އޭގެ އެ އަޅުގަނޑު އެ އަދާކުރާކަށް ނުޖެހޭނެ. އަޅުގަނޑު އެ ރައްކާކޮށްގެން ހުއްޓާ މިސާލަކަށް ގޭގަ ރޯވެގެން އަނދާގެން ދިޔައީ. އެހެން ވެއްޖެސް އަޅުގަނޑު އެ ފައިސާ އޭގެ ވެރި މީހާ ދެން އަދާކުރާކަށް ނުޖެހޭނެ، ސަބަބަކީ އަޅުގަނޑުގެ އިހުމާލަކުން ވީ ކަމެއް ނޫން. އަޅުގަނޑު އެ ފައިސާ ރައްކާކޮށްފަ ހުއްޓާ ސުނާމީ އައީ، ބޮޑު ތޫފާނެއް އައީ. އެހެން ވެއްޖެއްޔާ އަމާނަތްތެރިޔާއަކީ އޭނަގެ އަމާނަތަށް އިހުމާލެއް ނުވެ ފަރުވާކުޑަ ކުރުމެއް ނެތް. އެހެން ވެއްޖެއްޔާ އެ ހިސާބުން އޭނަގެ މަސްއޫލިއްޔަތު ނިމުނީ. އެހެންވީމަ އަމާނަތަށް ރައްކާތެރިވުމަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހާ ބޮޑަށް އަމުރު ކުރައްވަނީ. އެއާ ޚިލާފަށް އަމާނަތަށް ރައްކާތެރިވާން މުޅިން ތަފާތު ކުރާނެ. މިސާލަކަށް ދަރަނިވެރިޔާ. އަޅުގަނޑު މިސާލަކަށް މީހަކު އަތުން ފައިސާތަކެއް ނެގީ ދަރަންޏަށް. އަޅުގަނޑު އެ ކިތަންމެ ބޮޑަށް ރައްކާތެރިވެގެން ހުއްޓާވެސް މީހަކު ވަގަށް ދިޔަ ކަމުގަ ވެސް، އަލިފާން ރޯވެގެން ހުޅުހިފި ކަމުގަ ވެސް، ސުނާމީ އައިސްގެން އެ ކަނޑުވެގެން ދިޔަ ކަމުގަ ވެސް، ނުވަތަ ތޫފާނެއް އައިސްގެން އެ ގެއްލިގެން ދިޔަ ކަމުގަ ވެސް، ކޮންމެ ހާލަތެއްގަސް އަޅުގަނޑު ޖެހޭނެ އެ ޖާމިނުވާން، އަޅުގަނޑު ޖެހޭނެ ދައްކަން. އަޅުގަނޑުގެ ފަރުވާކުޑަކުރުމެއް އޮތަސް ނެތަސް އޭގަ ސުވާލެއް ނާންނާނެ. އަޅުގަނޑު ދައްކަން ޖެހޭނެ. މީ ތަފާތަކީ. އެހެންވީމަ އިމާމް މީހާއަކީ މިގޮތަށް ޖާމިނުވާން ޖެހޭ ފަރާތެއް. އޭނަގެ ފަރުވާކުޑަކުރުމެއް އޮތަސް ނެތަސް އޭނަ ޖެހޭނެ އެކަމުގެ މަސްއޫލިއްޔަތު އުފުލަން. އެހެންވީމަ އިމާމް މީހާއަކީ ވަރަށް މަސްއޫލިއްޔަތު ބޮޑު ފަރާތެއް. އެކަމަކު އެއާ ޚިލާފަށް މުއައްޒިނަކީ އަމާނަތެއް އުފުލާ މީހެއް. އޭނަގެ ކިބައިން ހިނގާ ކުށްތަކީ އިރާދަކުރެއްވިއްޔާ ޢަފޫވެގެން ވާ ކަންތައްތައް. އެކަމަކު އިމާމް މީހާއަކީ އޭނަގެ އިމާމްވެ ނަމާދު ކުރާ މީހާ އޭނައަކީ އެކަމަށް ކުފޫ ހަމަވެގެންވާ މީހަކަށް ވާން ޖެހޭނެ. އެހެންވީމަ އިމާމް މީހާގެ ނަމާދުގެ ސަބަބުން މައުމޫމުންގެ ނަމާދަށް އެބަ އަސަރު ކުރޭ. އެހެންވީމަ އޭގެ މީގެ ދަށުން އަންނަ ތަފާތުތައް އަދި މި އުޞޫލީ މައްސަލައެއް މީގެ ދަށަށް އަންނަ މައްސަލަތަކުގެ ތެރޭގަ މި ހިމެނެނީ އިމާމް މީހާގެ ކިޔެވުމަކީ، ސޫރަތުލް ފާތިޙާ ކިޔެވުމަކީ ޙަނަފީ މަޛްހަބުގަ މައުމޫންނަށް ވެސް އޮތް ކިޔެވުމެއް. ޝާފިޢީ މަޛްހަބުގަ މައުމޫންނަކަށް އޮތް ކިޔެވުމެއް ނޫން. ސަބަބަކީ މައުމޫންގެ ނަމާދާ އިމާމުގެ ނަމާދާ މުޅިން ތަފާތު ދެ ނަމާދެއް. ބާކީ އެއާ މިދެމެދުގަ އޮތް ގުޅުން ވަރަށް ކުޑަ. ހަމައެކަނި ގުޅުން އޮތީ މުތާބަޢާގަ. އެހެންވީމަ މައުމޫން ވެސް ޖެހޭނެ ސޫރަތުލް ފާތިޙާ ކިޔަވަން. އަދި އޭގެ އިތުރަށް މިސާލަކަށް އިމާމް މީހާ ނަމާދު ފާސިދުވެގެން ދިޔައީ. އިމާމް މީހާގެ ނަމާދު ކޮންމެސް ކަމަކާ ހެދި ފާސިދުވެގެން، މިސާލަކަށް އިމާމް މީހާ އޭނަގެ ނަމާދުގަ ހުއްޓާ، މިސާލަކަށް އޭނަ ހަނދާންވީ ތިމަންނަ މި ނަމާދު ކުރަނީ ވުޟޫ ނުކޮށް ހުރެގެން ކަން. އެ ހިސާބުން އޭނަގެ ނަމާދު އެތި ފާސިދުވެގެން ގޮއްސަ. އެހެންވީމަ އެ ހިސާބުން އެއްކަލަ ފަހަތުގަ ނަމާދު ކުރާ މައުމޫންގެ ނަމާދު ވެސް ޙަނަފީ މަޛްހަބުގަ ފާސިދުވެގެން ދިޔައީ. ޝާފިޢީ މަޛްހަބުގަ އެގޮތަކަށް ފާސިދެއް ނުވޭ. ސަބަބަކީ މިދެމެދުގަ އޮންނަ ގުޅުން ވަރަށް ހީނަރު. ހަމައެކަނި މުތާބަޢާ ކުރުމުގަ މިއޮތީ. އެހެންވީމަ ޝާފިޢީ މަޛްހަބުގަ މައުމޫމު އެ އިމާމް މީހާ އޭނަގެ ވުޟޫ ނުކުރާކަން ހަނދާންވެގެން ދިޔަކަމުގަ ވެސް މައުމޫނަށް އޭނަގެ ނަމާދު ފުރިހަމަ ކުރެވިދާނެ. ދެން ނުވަތަ އިމާމް މީހާ މިސާލަކަށް މިކުރަނީ ޢަޞްރު ނަމާދު ކުރުމަށްފަހުގަ މިސާލަކަށް އޭނަ މެންދުރު ނަމާދު ޤަޟާ މިކުރަނީ. މައުމޫމަކަށް އާސް، އެހެން މީހަކަށް އާސް އޭނަ ޝާފިޢީ މަޛްހަބުގަ އިޤްތިދާ ވެވިދާނެ. ބާކީ ޝާފިޢީ މަޛްހަބުގަ މިދެމެދުގަ އޮންނަ ގުޅުން ހީނަރުކަމުން ޢަޞްރު ނަމާދު ކުރާ މީހެއްގެ ފަހަތުގަ، ނުވަތަ މެންދުރު ނަމާދު ކުރާ މީހެއްގެ ފަހަތުގަ ޢަޞްރު ނަމާދު ކުރުމަށް ޝާފިޢީ މަޛްހަބުގަ އިޤްތިދާ ވެވިދާނެ. އެކަމަކު ޙަނަފީ މަޛްހަބުގަ ނުވެވޭނެ. ސަބަބަކީ މިދެމެދުގަ އޮންނަ ގުޅުން ވަރަށް ބަދަހި. އެހެންވީމަ ދެ ނަމާދު ވެސް އެބަޖެހޭ އެއް ނަމާދަކަށް ވާން. ހަމައެގޮތަށް ނަވާފިލް ނަމާދެއް، ސުންނަތް ނަމާދެއް ކުރާ މީހާގެ ފަހަތުގަ ވެސް ޝާފިޢީ މަޛްހަބުގަ ފަރުޟު ނަމާދެއް ކުރެވިދާނެ. ޙަނަފީ މަޛްހަބުގަ އެގޮތަކަށް ވެސް ނުކުރެވޭނެ. ބާކީ ޝާފިޢީ މަޛްހަބުގަ ނަމާދުގެ ހައިއާ ބާކީ އެއްގޮތަކަށް ކުރެވޭ ނަމާދެއް ކަމުގަ ވާނަމަ، އެއްގޮތަކަށް މިދެންނެވީ ކަށު ނަމާދެއް ކުރާ މީހެއްގެ ފަހަތުގަ އާދައިގެ ނަމާދެއް ނުކުރެވޭނެ ޝާފިޢީ މަޛްހަބުގަ ވެސް. އެކަމަކު ނަމާދުގެ ގޮތް ހަމަ އެއްގޮތް. އެހެންވީމަ ނަވާފިލެއް ކުރާ މީހެއްގެ ފަހަތުގަ ވެސް ފަރުޟު ނަމާދެއް ހަމަ އިޤްތިދާވެގެން ކުރެވިދާނެ ޝާފިޢީ މަޛްހަބުގަ. ސަބަބަކީ އިމާމް މީހާޔާ މައުމޫމާ ދެމެދުގަ އޮންނަ ގުޅުން އެއީ އެހާ ވަރުގަދަ ގުޅުމެއް ނޫން. އެކަމަކު ޙަނަފީ މަޛްހަބުގަ މިދެމެދުގަ އޮންނަ ގުޅުން އެއީ ވަރަށް ވަރުގަދަ ގުޅުމަކަށް ވާތީވެ، އިމާމް މީހާގެ ނަމާދަށް މި މައުމޫމުގެ ނަމާދު ވެސް މިވަނީ ތަބާވެފަ. އެހެންވީމަ މި ދެމެދުގަ އޮންނަ މި އެއްގޮތުގަ ވެސް، މި ދެ ނަމާދަކީ ތަފާތު ދެ ނަމާދު ކަމުގަ ވެސް ވެގެން ނުވާނެ. އެހެންވީމަ މި ތަފާތު ވެސް މިވަނީ އުޞޫލީ މައްސަލައަކާ ގުޅިގެން. ހަމައެގޮތަށް އިމާމް މީހާ ނަމާދުކޮށް ނިމުނު ފަހުން އޭނަ ހަނދާންވީ، ނަމާދުކޮށް ނިމިފަހުން އޭނަ ހަނދާންވީ ތިމަންނަ މިހިރީ ކުޑަ ޙަދަޘް ވެރިފައޭ ނުވަތަ ބޮޑު ޙަދަޘް ވެރިފައޭ. މާނައަކީ އޭނަ ހީކުރީ އޭނަ ހުރީ ވުޟޫކޮށްގެން ކަމަށް. އެކަމަކު އޭނަ ނަމާދުކޮށް ނިމިފަހުން މާފަހުން މި ހަނދާންވީ އޭނަ ހުރީ ޖުނުބުވެރިފާކަން ނުވަތަ ޖުނުބުވެރިނަމަވެސް ވުޟޫ ގެއްލިފާކަން. ދެން އެހެން ވެއްޖިއްޔާ މައުމޫމުންނަށް އެ ޚަބަރު ދިނީމަ ޙަނަފީ މަޛްހަބުގަ މައުމޫމުން ޖެހޭނެ އެމީހުން މި އިމާމާ ވާކި ޙަދަޘް ވެރިފާ ހުރި އިމާމުގެ ފަހަތުގަ އެކުރި ނަމާދު އިޢާދަ ކުރަން، އެ ވަގުތުގަ އިޢާދަ ކުރަން. ޝާފިޢީ މަޛްހަބުގަ އިޢާދަ ކުރާކަށް ނުޖެހޭނެ، އެމީހުން ކުރި ނަމާދު އެ ފުދިފަ، އޭތި ނިމިފަ، އެ ހިސާބުން ފުދޭނެ. އެހެންވީމަ މި އަދި ހަމަ އެފަދައިން މިސާލަކަށް ޙަނަފީ މަޛްހަބުގަ ވެއްޖިއްޔާ، ނަމާދު ޤަޞްރު ކުރާ މީހެއްގެ ފަހަތުގަ ނަމާދު ފުރިހަމަ ކުރާ މީހަކު އިޤްތިދާވެގެން ވެސް ނުވާނެ. ޝާފިޢީ މަޛްހަބުގަ އެކަން ވެސް ކުރެވޭނެ. ކޮންމެއަކަސް މީ އެކަލަ ކުރިން ވެސް ދެންނެވި ފަދައިން މި އުޞޫލީ މަބްދައެއްގަ ދެބައި މީހުން ތަފާތުވުމުގެ ސަބަބުން އަންނަ ތަފާތު. ދެން އަޅުގަނޑު އެހާ ދިގުކޮށް މި މައުޟޫޢަކަށް ވާހަކަ ނުދައްކާނަން މިއަދަކު. ދެން އޮތީ މި ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑުހަރުކޮށް ކިޔުން. އަދި އަޅުގަނޑުމެން އެނގި ހިނގައްޖެ މާލިކީ މަޛްހަބުގެ މީހުންނެކޭ އެއްގޮތަކަށް ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ބައެއް ނޫން. އެ މީހުންގެ ނަޒަރުގަ އެއީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން އަރިހުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ނޫން. އެހެންނަމަވެސް ޤުރުއާނުގެ އާޔަތަކަށް ވާތީވެ މީހުން ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާނެ. ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން އަރިހުގަ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން އަރިހުގަ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމަކީ، އެހެންވީމަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމްއާ ނުލާ އެގޮތަކަށް ވެސް ސޫރަތުލް ފާތިޙާ ކިޔާފިއްޔާ ސޫރަތުލް ފާތިޙާ ފުރިހަމަކޮށް ކިޔުނީ ކަމަކަށް ނުބެލެވޭނެ. އެހެންވީމަ ޙަންބަލީ މަޛްހަބުގަ ވެސް އަދި ޝާފިޢީ މަޛްހަބުގަ ވެސް ސޫރަތުލް ފާތިޙާ އެއީ ނަމާދުގެ ރުކުނަކަށް ވާތީވެ، ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭ. އަދި ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަކީ ސޫރަތުލް ފާތިޙާގެ އާޔަތަކަށް ވާތީވެ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވަން ޖެހޭ. ދެން ސުވާލަކީ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާނީ އަޑު ހަރުކޮށްހޭ ނުވަތަ އަޑު މަޑުކޮށްހެއްޔޭ؟ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ސޫރަތުލް ފާތިޙާގެ ކިޔަވާ އިރުގަ، ސޫރަތުލް ފާތިޙާ އަޑު ހަރުކޮށް ކިޔަވަން ޖެހޭ ނަމާދުތަކުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ވެސް ކިޔަވަން ޖެހޭނީ އަޑު ހަރުކޮށް. ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ސޫރަތުލް ފާތިޙާގެ އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން އިން ފެށިގެން އަޑު ހަރުކޮށް ކިޔަވާނީ، އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ. އެކަމަކު ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާނީ އަޑު މަޑުން. އަދި ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޙަނަފީ މަޛްހަބުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާނެ އެބޭފުޅުންގެ އަރިހުގަ ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ކަމުގަ ނުވުމުން ކަމުގަ ވެސް. ސަބަބަކީ އެއީ ޤުރުއާނުގެ އާޔަތެއް. އެހެންވީމަ އެބޭފުޅުން އަރިހުގަ ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ނުކިޔެވިޔަސް ފުދޭނެ. އެހެންނަމަވެސް ކިޔަވާ ކަމުގަ ވާނަމަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަން ވާނީ އަޑު މަޑުކޮށް. ދެން މިކަމާ ބެހޭގޮތުން އައިސްފައިވާ އެތައް ބައިވަރު ޙަދީޘްތަކެއް އެބައި. ހަމައެކަނި ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވާ ބަސްފުޅު އަޅުގަނޑު ދަންނަވާފަ އަޅުގަނޑު ނިންމާލާނަން އިރާދަކުރެއްވިއްޔާ. މި ޙަދީޘްތަކުގެ ތަފްޞީލަށް ވެސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދައްތަބުލާނަން. ނައިލުލް އައުޠާރުގަ އަލްޢައްލާމާ އައްޝައުކާނީ ގެންނަވާފަ ޙަދީޘްފުޅުތައް. އޭގެ ކުރީގަ ދަންނަވަން އެއްޗަކީ އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިމާމް އިބްނު ތައިމިއްޔާގެ ވާހަކަ އަޅުގަނޑު ނަކަލް ކޮށްފަ މިއޮތީ ޝޭޚް ޙުސައިނުލް ޢަވާއިޝާގެ ފޮތަކުން. އެގޮތަށް އިބްނު ތައިމިއްޔާގެ ފަތާވާ ގޮސްގެނެއް ނޫން. އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، وأما البسملة فلا ريب أنه كان من الصحابة من يجهر بها وفيهم من كان لا يجهر بها. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއްވެސް ޝައްކެއް ނެތޭ، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭބޭފުޅުން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔާއިރުގަ، ކިޔުއްވާއިރުގަ ބޭފުޅުން، ބައެއް ބޭފުޅުން އަޑުހަރުކޮށް ކިޔުއްވޭ، އަދި ބައެއް ބޭބޭފުޅުން އަޑު މަޑުން ކިޔުއްވޭ. ބައެއް ބޭފުޅުން އަޑުހަރުކޮށް ވިދާޅެއް ނުވޭ. އެކަމަކު، بل يقرأها سرا، އެ ބޭފުޅުން ވިދާޅުވަނީ ސިއްރުކޮށްނޭ. أو لا يقرأها، ނުވަތަ ބައެއް ބޭފުޅުން އެގޮތަކަށް ވެސް ވިދާޅެއް ނުވޭ. ދެން ވިދާޅުވަނީ، އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، والذين كانوا يجهرون بها أكثرهم كانوا يجهرون بها تارة ويخافتون بها أخرى. ދެން އަޑުހަރުކޮށް މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން، އަޞްޙާބު ބޭކަލުން، އެބޭފުޅުން ވެސް އޭގެ ތެރެއިން، އެބޭފުޅުން ވެސް އޭގެ ތެރެއިން ގިނަ ބޭފުޅުން އެއްބައިފަހަރަށް އަޑުހަރުކޮށް ވިދާޅުވޭ، އަދި އަނެއްބައިފަހަރަށް މަޑުން، އަޑު މަޑުކޮށް އެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަވާ ވިދާޅުވޭ. ދެން މި ވިދާޅުވަނީ، وهذا لأن الذكر قد تكون السنة المخافة به. ސަބަބަކީ، ސުންނަތަކީ އެއީ އަޑު މަޑުން ކިޔުމުގަ ވެދާނެތީއޭ، ވާތީއޭ. އަޑު މަޑުން މި ވިދާޅުވަނީ އެއީ ސުންނަތްގޮތް ކަމުގަ ވާތީއޭ. ويجهر به لمصلحة راجحة. ދެން އެކަމަކު އަޑު ހަރުކޮށް މި ވިދާޅުވަނީ އެއީ لمصلحة راجحة. ކޮންމެސް ރަނގަޅު މަސްލަހަތެއް އެކަމުގަ އޮތުމުންނޭ. މާނައަކީ އެޔަށް ބުރަކަން ލިބެވޭ ފަދަ މަސްލަހަތެއް، ރަނގަޅު މަސްލަހަތެއް އޮތުމުންނޭ. މިސާލަކަށް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، مثل تعليم المأمومين، މިސާލަކަށް އިމާމް މައުމޫމުން ގޮތުގަ ތިބި މީހުންނަށް އުނގަންނައިދެއްވުން. އެ ސަބަބަކީ، فإنه قد ثبت في الصحيح أن ابن عباس قد جهر بالفاتحة على الجنازة. އެ ސަބަބަކީ ޢަބްދުﷲ އިބްނު ޢައްބާސް ކަށުނަމާދު ކުރެއްވިއިރުގަ، ކަށުނަމާދު ކުރާއިރުގަ އެގޮތުގަ އަޑުހަރުކޮށް ކިޔަވާކަށް ނުޖެހޭނެ. އެކަމަކު ކަށުނަމާދު ކުރެއްވިއިރުގަ ޢަބްދުﷲ އިބްނު ޢައްބާސް އަޑުހަރުކޮށް ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވި ކަމަށް އެބައޮތޭ ސާބިތުވެފަ، ޞައްޙަ ގޮތެއްގަ ސާބިތުވެފަ. ليعلمهم أنها سنة. އެއީ ރަސޫލުﷲ ގެފާނުގެ ސުންނަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއްކަން، ސޫރަތުލް ފާތިޙާ ކަށުނަމާދު ކިޔެވުން އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފައިވާ ގޮތްކަން މީހުންނަށް ދަސްކޮށްދެއްވުމަށްޓަކައި އެކަންތައް ކުރައްވާފަތީ. ދެން އަލްއިމާމް އިބްނު ކަޘީރު އޭނަގެ ތަފްސީރުގެ، ސޫރަތުލް ފާތިޙާގެ ތަފްސީރު ގެންނެވިއިރުގަ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވިއިރުގަ، އެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔުމާ ބެހޭގޮތުން، އަދި އަޑުމަޑުކޮށް ކިޔުމާ ބެހޭގޮތުން ގެންނެވި ވާހަކަތައް ނިންމަވާލައްވާފަ މި ވިދާޅުވާ ބަސްފުޅުގެ މާނާގަ މިއޮންނަނީ، މިހިރީއޭ މި ބޭބޭފުޅުންގެ ދަލީލުތަކެއް. މި ދަލީލުތަކީ ވަރަށް ގާތް ދަލީލުތަކެކޭ. މި ގާތް ދަލީލުތަކެއް ވިދާޅުވާއިރުގަ ހަގީގަތުގަ އެއްބަޔަކު މިވަނީ އަޑުހަރުކޮށްނޭ ކިޔާނެ، އަނެއްބަޔަކު މިވަނީ އަޑުމަޑުންނޭ ކިޔާނެ. ދެން ގާތް ދަލީލުތަކެއް ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ ވިދާޅުވަނީ لأنهم أجمعوا على صحة من جهر بالبسملة ومن أسر. އެހެނީ އެ ހުރިހާ އެންމެން ވެސް، ހުރިހާ ޢިލްމުވެރިން ވެސް، އަޞްޙާބު ބޭކަލުން ވެސް އަދި އޭގެ ފަހުން ވަޑައިގެންނެވި ބޭފުޅުން ވެސް، ހުރިހާ ބޭފުޅުން ވެސް އިޖްމާޢު ވެވަޑައިގަންނަވޭ، އިއްތިފާޤު ވެވަޑައިގަންނަވޭ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔާ މީހުންގެ ނަމާދު ވެސް ޞައްޙަ ކަމަށް، އަދި އަޑު މަޑުކޮށް ކިޔާ މީހުންގެ ނަމާދު ވެސް ޞައްޙަ ކަމަށް. ދެން އައްޝައުކާނީ ރަޙިމަހުﷲ ނައިލުލް އައުޠާރުގަ އޭނަ މި މަސްއަލާ ބެހޭގޮތުން ފިސާރި ދިގުކޮށް ވާހަކަ ދައްކަވާފަ. އިރާދަކުރެއްވިއްޔާ ޝައުކާނީ ގެންނަވާފަ ދަލީލުތަކަށް އަޅުގަނޑުމެން ދާނަން ދެން އަންނަ ދުވަހަކު. ޝައުކާނީ ވިދާޅުވަނީ މި ދަލީލުތަކުން، جواز الأمرين مأخوذة من هذه الأدلة. މި ދަލީލުތަކުން އަހަރެމެންނަށް އެބަ ނެގޭ ދެގޮތްވެސް ޖާއިޒް ކަމަށް. މާނައަކީ އަޑުހަރުކޮށް ކިޔުން ވެސް، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔުން ވެސް ޖާއިޒް ކަމަށް، އަދި އަޑުމަޑުން ކިޔުން ވެސް ޖާއިޒް ކަމަށް. ދެން ވިދާޅުވަނީ، وهذه مسألة طويلة الذيل. މީ ފިސާރި އޭގެ ފަސްބާ ދިގު މައްސަލައެކޭ. މާނައަކީ އެއީ ޢިލްމުވެރިން މިއާ ބެހޭގޮތުން ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކާފަ ހުރި މައްސަލައެކޭ. އެކަމަކު، އެބޭފުޅުން ވާހަކަ ދައްކާފަ ހުރިއިރުގަ އެއީ ކޮންކަމަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވަނީ؟ ޝައުކާނީ ވިދާޅުވަނީ، وأكثر ما في المقام الاختلاف في مستحب أو مسنون. މި ވާހަކަ ޢާންމު ގޮތެއްގަ އެއްޗެއްގެ ވަށައިގެން އެނބުރޭ ނާރެސްއަކީ އެއީ މުސްތަޙައްބު ގޮތަކީ ނުވަތަ ސުންނަތް ގޮތަކީ ކޮބާތޯ؟ އެކަމާ ބެހޭގޮތުން ބޭފުޅުން ވާހަކަފުޅު ދައްކަވަނީ. އެގޮތަކަށް ވެސް ނަމާދު ޞައްޙަވާނެތޯ ޞައްޙަ ނުވާނެތޯ ހިސާބަކަށް އެގޮތަކަށް ވެސް ނުދޭ. މާނައަކީ އަޑުހަރުކޮށް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔާ މީހުންގެ ނަމާދު ވެސް ޞައްޙަ، އަޑުމަޑުން ނަމާދު ކިޔަވާ މީހުންގެ ޞައްޙަ. އެކަމަކު އެންމެ މޮޅުއިތުރު ގޮތަކީ، އެންމެ ރަނގަޅު ގޮތަކީ، އެންމެ މާތް ގޮތަކީ ކޮބާތޯ؟ އެއީ ޢިލްމުވެރިން މި އެކަމާ ބެހޭގޮތުން މި މުނާޤަޝާ ކުރައްވާ ކަމަކީ. އެ މުނާޤަޝާގަ މި މައުޟޫޢު ދިގުވެގެން މިދަނީ. އެހެންވެގެން ދެން ޝައުކާނީ ވިދާޅުވަނީ، فليس شيء من الجهر وتركه يقدح في الصلاة ببطلان. އަޑު ހަރުކޮށް ނަމާދު ކުރުމަކީ، އަޑު ހަރުކޮށް ކިޔުމަކީ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔުމަކީ، އަދި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު މަޑުން ކިޔުމަކީ، މި ދެގޮތުން ކުރެ އެއްވެސް ގޮތަކީ ނަމާދަށް އުނިކަން ގެނެސް އެ ނަމާދު ބާޠިލް ކުރުވާނެ ކަމެއް ނޫނޭ. ބިލް އިޖްމާޢު ވާކީ، ހަމަ ޢިލްމުވެރިންގެ އިޖްމާޢުން އެއީ އެއްގޮތަކަށް ވެސް ނަމާދު ބާޠިލް ކުރުވާނެ ކަމެއް ނޫނޭ. އަޑު މަޑުން ކިޔުން ވެސް، އަޑު ހަރުކޮށް ކިޔުން ވެސް، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުން ކިޔުން ވެސް، އަޑު މަޑުންކޮށް ކިޔުން ވެސް އެއީ ނަމާދު ބާޠިލް ކުރުވާނެ ކަމެއް ނޫނޭ. ދެން މި ވިދާޅުވަނީ، فلا يهولنك تعظيم جماعة من العلماء بشأن هذه المسألة والخلاف فيها. އެހެންވީމަ ވާކީ މި މައްސަލާގަ ބައެއް ޢިލްމުވެރިން މިކަންތައް މީ ވަރަށް ބޮޑު ކަމެއް ކަމުގަ ދެކެވަޑައިގަތުން އެއީ ތިބާ ބިރުގަންނަ ފަދަ ކަމަކަށް ނަހަދާށޭ ވާކީ. އެއީ އެހާ ބޮޑު ކަމެއް ކަމުގަ ނުދެކޭށޭ. ولقد بالغ بعضهم حتى عدها من مسائل الاعتقاد. އެއީ ބައެއް ޢިލްމުވެރިން މިކަމުގަ މުބާލަޣާ ވެސް ކުރައްވާފަ ވާކީ ވަރަށް މި މައްސަލަ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަމެއް ދެއްވާފަ އެއީ މި ޢަޤީދާ ގުޅޭ މައްސަލައެއް ވެސް ހައްދަވާފިޔޭ. ކޮންމެއަކަސް މި މައްސަލާގަ ޒާދުލް މަޢާދު ފީ ހަދީ ޚައިރިލް ޢިބާދުގަ އިބްނުލް ޤައްޔިމް ވިދާޅުވެފަ ވާހަކަފުޅު ދަންނަވާފަ އަޅުގަނޑު ނިންމާލާނަން. އަދި ޒާދުލް މަޢާދަކީ އިބްނުލް ޤައްޔިމް ލިޔުއްވާފަ ފޮތްތަކުގެ ތެރެއިން އެންމެ ވާކީ އަގުހުރި އެއްފޮތެއް. އިބްނުލް ޤައްޔިމް ހުރިހާ ފޮތްތަކަކީ އަގުހުރި ފޮތްތަކެއް. އެކަމަކު މި ފޮތުގެ މޮޅުކަމަކީ، މި ފޮތަކީ އެހެން ފޮތްތަކާ ތަފާތު ގޮތަކީ މި ފޮތުގަ ރަސޫލުﷲ ގެފާނުގެ ސީރަތާ ފިޤުހާ އެއްކުރައްވާފަ ވަނީ. ވާކީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދިރިއުޅުއްވުމުން ފިޤުހު ނަންގަވާފަ ވަނީ. މި ފޮތުގަ މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމާ ބެހޭގޮތުން އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވެފަ ބަސްފުޅުގަ މިއޮންނަނީ، وكان يقول بعد ذلك. ދުޢާއުލް އިސްތިފްތާޙާ ބެހޭގޮތުން ފުރަތަމަ ވާހަކަ ދެއްކެވި. ވާހަކަ ދައްކާފަ ވިދާޅުވަނީ، وكان يقول بعد ذلك أعوذ بالله من الشيطان الرجيم ثم يقرأ الفاتحة. ދުޢާއުލް އިސްތިފްތާޙަށް ފަހުގަ أعوذ بالله من الشيطان الرجيم އެހެން ރަސޫލުﷲ ގެފާނު ކިޔަވާ ވިދާޅުވޭ. ދެން އޭގެ ފަހުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވޭ. وكان يجهر ببسم الله الرحمن الرحيم تارة ويخفيها أكثر مما يجهر بها. ދެން އެކަލޭގެފާނު ބައެއް ފަހަރަށް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވޭ. ويخفيها أكثر مما يجهر بها. ބައެއް ފަހަރަށް އަޑު ހަރުކޮށް ވިދާޅުވޭ. އެކަމަކު އެއަށްވުރެން ގިނައިން ވިދާޅުވަނީ އަޑު މަޑުކޮށޭ. ވާކީ އަޑު ހަރުކޮށް ވެސް ވިދާޅުވޭ، އެކަމަކު އަޑު ހަރުކޮށް ވިދާޅުވާ ވަރަށްވުރެން މާ ގިނައިން އަޑު މަޑުކޮށް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ. ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ولا ريب أنه لم يكن يجهر بها دائما في كل يوم وليلة خمس مرات أبدا. ހަމަ އެއްވެސް ޝައްކެއް ނެތޭ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރެޔާ ދުވާލުގެ ތެރޭގަ ފަސް ފަހަރު، ފަސް ނަމާދު މި ކުރައްވާއިރުގަ އަބަދު، އަބަދު، އަބަދު އެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅު ނުވާކަން އެއީ ހަމަ އެއްވެސް ޝައްކެއް ނެތި އެނގޭ ކަމެކޭ. މާނައަކީ އެކަލޭގެފާނު ޙާޟިރުގަ ނަމާދު ކުރައްވާއިރުގަސް އަދި ދަތުރު މަތީގަ ނަމާދު ކުރައްވާއިރުވެސް. އަދި އެގޮތަށް، ولا ريب أنه لم يكن يجهر بها دائما في كل يوم وليلة خمس مرات أبدا حضرا وسفرا ويخفي ذلك على خلفائه الراشدين وعلى جمهور أصحابه وأهل بلده في الأعصار الفاضلة. هذا من أمحل المحال حتى يحتاج إلى التشبث فيه بألفاظ مجملة وأحاديث واهية، فصحيح تلك الأحاديث غير صريح وصريحها غير صحيح، وهذا موضع يستدعي مجلدا ضخما. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފަސް ނަމާދު ކުރައްވާއިރުގަ، އެކަލޭގެފާނު ފަސް ފަހަރު ނަމާދު، ރެޔަކާ ދުވާލުގެ ފަސް ފަހަރުގެ ނަމާދުގަ، އެކަލޭގެފާނު ދަތުރުމަތީގަ އަދި ޙާޟިރު ނުވާ ވަގުތުގަ ނަމާދު ކުރައްވާއިރުގަ، އަބަދު ދާއިމީ ގޮތެއްގަ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ފާޅުކޮށް ކިޔަވާ ވިދާޅު ނުވާކަން އެއީ ހަމަ ކަނޑައެޅިގެން ޔަޤީން ކަމެކޭ، އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫނޭ. އެހެން އެފަދައިން ކަންތައް ކުރެއްވި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ޚުލަފާ ރާޝިދުންނަކަށް އެކަން ވަންހަނާވެގެން ނުދިޔައީ. ދެން އަޅުގަނޑުމެން މިތާ ޚުލަފާ ރާޝިދުން ވާހަކަ އިބްނުލް ޤައްޔިމް ގެންނަވާފައި ވާތީ އަޅުގަނޑުމެން މި ދަލީލުތަކަށް އިރާދަކުރެއްވިއްޔާ ދާނަން. ދާއިރު އިނގޭނެ ޚުލަފާ ރާޝިދުންގެ އެއްވެސް ބޭފުޅަކު ވެސް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމަކަށް ނުވޭ. އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، އެކަލޭގެފާނު، އަނަސް އިބްނު މާލިކްގެ ޙަދީޘްގަ، އެ ހަމަ ޞައްޙަ ޙަދީޘެއް، އެ ޙަދީޘްގެ މާނައަކަށް މިވަނީ ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރީމޭ، އަބޫބަކުރުގެފާނުގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރީމޭ، ޢުމަރުގެފާނުގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރީމޭ، ޢުޘްމާނުގެފާނުގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރީމޭ، މިއިން އެއްވެސް ބޭފުޅަކު ބިސްމިއްލާ، މި ހުރިހާ ބޭފުޅުން ވެސް ނަމާދު ފައްޓަވަނީ، ކިޔަވާ ވިދާޅުވަން ފައްޓަވަނީ އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީނޭ. ދެން އެއް ރިވާޔަތެއްގަ، ހަމަ ޞަޙީޙު ރިވާޔަތެއްގަ، އަޅުގަނޑު ދާ ވަގުތު އިމާމު މުސްލިމްގެ ރިވާޔަތެއްގަ މިވަނީ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅެއް ނުވޭ. އެހެންވީމަ ހަމަ ޞަރީޙުކޮށް ވިދާޅުވަނީ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅެއް ނުވޭ. ރަސޫލުﷲ ގެފާނު ވެސް، އަބޫބަކުރުގެފާނު ވެސް، ޢުމަރުގެފާނު ވެސް، ޢުޘްމާނުގެފާނު ވެސް، ތިން ބޭފުޅުން، މި ޚުލަފާ ރާޝިދުން ބޭފުޅުން. ދެން ޢަލީގެފާނު މި ކަލޭގެފާނު ޚަލީފާ މި ކުރެއްވީ ކޫފާގަ. ކޮންމެއަކަސް، އިބްނު ޤައްޔިމް ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު އެހެން ފަސް ފަހަރު އެގޮތަށް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅު ނުވާކަން އެއީ ޔަޤީން ކަމެކޭ. އެހެން އަޑު ހަރުކޮށް އެހެން ކިޔަވާ ވިދާޅުވާނަމަ، ޚުލަފާ ރާޝިދުންނަށް އެކަން ވަންހަނާވެގެން ނުދިޔައީހޭ. އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ގިނަ ބޭފުޅުންނަށް އެކަން ވަންހަނާވެގެން ނުދިޔައީހޭ. އަދި އެކަލޭގެފާނުގެ މަތިވެރި މާތް ރަށުގަ އެންމެ މަތިވެރި މާތް ޒަމާންތަކުގަ އެކަލޭގެފާނަށް ފަހުގަ އެކަލޭގެފާނުގެ ޤަރުނާ ދެން އޮތް ޤަރުނާ ދެން އޮތް ޤަރުނާ މި ތިން ޤަރުނުގެ ތެރޭގަ ވަޑައިގެންނެވި މާތް ބޭބޭފުޅުންނަށް، އެބޭފުޅުންނަށް މިކަންތައް ވަންހަނާވެގެން ނުދިޔައީހޭ. މީ ހަމަ ކަނޑައެޅިގެން އެންމެ މުސްތަޙީލްކަން ބޮޑު ކަންތައްތަކުގެ ތެރެއިން ވާ ކަމެކޭ. މާނައަކީ އެކަލޭގެފާނު ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ފާޅުގަ ވިދާޅުވާ ކަމަށް ވެފަ، ދެން މި ބޭބޭފުޅުން އެކަން އެނގިވަޑައިނުގަންނަވާ ކަމަށް ވެއްޖިއްޔާ އެއީ ހަމަ ކަނޑައެޅިގެން މުސްތަޙީލް ކަމެކޭ. ވަރަށް ބޮޑު މުސްތަޙީލް ކަމެކޭ. އެހެންވީމަ މި މައްސަލާގަ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ނުޖެހޭނެ، މިދެންނެވީ މި ހިސާބުން ފުދޭކަންނޭނގެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތް މިއޮތީ ޞައްޙަކޮށް އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އިރުގަ އޮތީ، އެކަލޭގެފާނު ފާޅުގަ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަވާ ވިދާޅު ނުވާ ކަމަށް އައިސްފަ ވަނީ. ދެން އެކަލޭގެފާނު ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަވާ ވިދާޅުވާ ކަމަށް ފާޅުގަ މިދެންނެވީ އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމަށް އައިސްފަވާ ޙަދީޘްތައް އެއީ ޞައްޙަ ގޮތެއްގަ އައިސްފަވާ ޙަދީޘްތަކެއް ނޫން. ޞައްޙަ ގޮތެއްގަ އައިސްފަވާ ޙަދީޘްތައް އައިސްފަވަނީ ޞަރީޙް ކަން ނޫން. އެއީ، އިބްނުލް ޤައްޔިމް ވެސް ވިދާޅުވަނީ، صحيح تلك الأحاديث غير صريح وصريحها غير صحيح. އެ ޞަރީޙްކޮށް އެކަމަށް ދަލީލު ލިބޭ ޙަދީޘްތައް ޞައްޙައެއް ނޫން. ޞައްޙަ ޙަދީޘްތަކުން އެކަމަށް ޞަރީޙްކޮށްނެއް ދަލީލެއް ނުލިބޭ. އެހެންނަމަވެސް، އަލްއިމާމު ދާރަޤުޠުނީގެ އަރިހުގަ މިކަމާ ސުވާލު ކުރެވުނީމަ ވިދާޅުވާ ކަމަށް ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެއްގޮތަކަށް ވެސް ޞައްޙަ ގޮތެއްގަ އެކަލޭގެފާނު އަޑުހަރުކޮށް، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަވާ ވިދާޅުވާ ކަމަކަށް ދަލީލް އެކަލޭގެފާނު ކިބައިން އެއްގޮތަކަށް ވެސް ވާރިދުވެފައެއް ނެތޭ، ރިވާވެފައެއް ނެތޭ. އެކަމަކު އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ކިބައިން އެ ވާރިދުވެފަ އެބަހުއްޓޭ. އެހެންވީމަ، ޝާފިޢީ މަޒްހަބުގަ ޙަޤީޤަތުގަ އެ ބޮޑަށް ބުރަވަނީ އެއީ، ރަސޫލުﷲގެފާނުގެ އަޞްޙާބު ބޭކަލުން ކިބައިން ރިވާވެފައިވާ ރިވާޔަތްތަކަށް. ދެން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ ކަމަކީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުން ވެސް އެއްގޮތަކަށް ވެސް ބިދުޢައެއް ނުގެންނަވާނެ. އެ ބޭފުޅުންނަކީ ބިދުޢާގެ އަހުލުވެރިންނެއް ނޫން. އަދި ބިދުޢަ އުފެދުނު ޒަމާންތަކެއް ވެސް ނޫން. ބިދުޢާގެ އަހުލުވެރިންނަށް އެ ބޭފުޅުން ނުވާތީވެ. އަދި ބިދުޢަޔާ އެ ބޭފުޅުން ދުރުހެލިވާތީ ކަމުން އެ ބޭފުޅުން ކިބައިން ވެސް ޞައްޙަ ގޮތެއްގަ ރިވާވެފައިވެއްޖިއްޔާ، އެ ހިސާބުން ފުދޭ އެކަން އެއީ ބިދުޢައެއް ކަމުގަ ނުވުމަށް. އެހެންވީމަ އެގޮތުގަ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔުން އެގޮތުގަ ބިދުޢައެކޭ ނުބުނެވޭނެ. އެ ބިދުޢައެއް ނޫން. އެ ސަބަބަކީ ރަސޫލުﷲގެފާނުގެ އަޞްޙާބު ބޭކަލުން ތެރެއިން އެތައް ބޭފުޅުން ކިބައިން ހަމަ ޞައްޙަ ގޮތުގަ އެބައިން އެކަން ރިވާވެފަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން އަބަދުވެސް ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޤްތިދާވާން ޖެހޭނީ. ދެން އިބްނުލް ޤައްޔިމް ވެސް ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ބައެއް ފަހަރަށް ފާޅުގަ ވިދާޅުވޭ، އެކަމަކު އަޑުމަޑުން ވިދާޅުވާ ފަހަރު މާ ގިނައޭ. ދެން ފޮތުގެ މި ތަޙްޤީޤު ކުރެއްވި ބޭފުޅަކީ ޝުޢައިބުލް އަރްނައޫޠާ، ޢަބްދުލް ޤާދިރު އަލް އަރްނައޫޠް. ބޭފުޅުންނަކީ މި ޙަދީޘް ޢިލްމަށް ހަމަ އަރާހުންނެވި ބޭފުޅުން، ހަމަ ނާޞިރުއްދީން އަލްބާނީ ހަމަ އެއްފަންތީގެ ބޭފުޅުން. މި ބޭފުޅުން މި ތަޙްޤީޤުގަ އެބަ ވިދާޅުވޭ، الثابت عن النبي صلى الله عليه وسلم عدم الجهر بها. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ސާބިތުވެފައިވަނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ފާޅުގަ ވިދާޅު ނުވުމޭ، ދެން އަޑުހަރުކޮށް ވިދާޅު ނުވުމޭ. ދެން މި އެކަމާ ބެހޭ ގޮތުން އޮތް ދަލީލުތައް ވެސް ކޮންމެސް ވަރަކަށް ބޭފުޅުން ގެންނަވާފައި، ދަލީލުތަކަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދަލީލު ކިތާބުގެ ތަފްޞީލަށް ނައިލުލް އައުޠާރުން އަޅުގަނޑުމެން ދާނަން. ދެން އެކަމުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދާނެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ނުކިޔެވުންކަން އެއީކަން ރަނގަޅު ގޮތަކީ، އަޑުމަޑުން ކިޔެވުންކަން އެއީކަން ރަނގަޅު ގޮތަކީ. ދެން އެހެންނަމަވެސް ވަކި މަޞްލަޙަތެއް އޮތްޖިއްޔާ އަޞްޙާބު ބޭކަލުން ވެސް އެބައޮތް އެގޮތަށް ކަންތައް ކުރައްވާފަ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔެވުން. މަޞްލަޙަތެއް ކަމުގަ އަޞްޙާބު ބޭކަލުން ބައްލަވާފަ މިވަނީ ގިނަ ފަހަރަށް އެބޭފުޅުންގެ ފަހަތުގަ ނަމާދު ކުރާ މީހުންނަށް އުގަންނާ ދެއްވުން. ދެން އަޅުގަނޑުމެންގެ މިޒަމާނުގަ މިއަދުގެ ދުނިޔޭގަ އެބައޮތް ކަންނޭނގެ އެހެން މަޞްލަޙަތެއް. އެ މަޞްލަޙަތަކީ އެއީ ވަރަށް ގިނަ މީހުންނަށް ހީވެފަ އޮންނަނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު މަޑުކޮށް ކިޔުމަކީ ނުވަތަ އަޑު ހަރުކޮށް ނުކިޔުމަކީ އެއީ ވަކި ނަމާދު ބާޠިލުވެގެން ދާ ކަމެކޭ. ވަކި އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް ބައެއް މީހުން އެކަން ފާހަގަކުރޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު މަޑުން ކިޔަވާފި ކަމުގަ ވާނަމަ، ނުވަތަ އެމީހުންނަށް ހީވާނީ އަޑު މަޑުން ކިޔަވާފިޔާ ނުކިޔަވަނީއޭ. އެހެންވީމަ މީހުން ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމަށް ހީވެދާނެ. އެހެންވީމަ އެމީހުންގެ ނަމާދު ބާޠިލުވެގެން ދާ ކަމަށް ހީވެދާނެތީ އެއީ މަޞްލަޙަތެއް ކަންނޭނގެ. އެކަމަކުވެސް އަބަދުވެސް އެންމެ ރަނގަޅު ގޮތަކީ އެމީހުންނަށް ވެސް އުގަންނާދިނުން، އެމީހުންނަށް ވެސް އޮންނަ ހެޔޮގޮތް އަންގާދިނުން. ދެން އެމީހުންނަށް ހެޔޮގޮތް އަންގާދީ، ދެން އަދި ޚާއްޞަ ގޮތެއްގަ ސުންނަތަކީ މިއީކަން ބަޔާންކޮށްދިނުމަށް ފަހުގަ ދެން އެންމެ ރަނގަޅު ގޮތަކީ އަބަދުވެސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގައި ހިފެހެއްޓުން. އެއީ އެ ރަނގަޅުވާނެ މި ފިޤްހީ ޚިލާފްތަކަށް ދިޔުމަށްވުރެ. ފިޤްހީ ޚިލާފްތައް އަޅުގަނޑުމެން އުގެނުމުގެ ބޭނުމަކީ ހުރިހާ މަޒްހަބްތަކެއް ވެސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގައި ހިފަހައްޓަން މަސައްކަތްކޮށްފަ ހުރިކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެގޮތަށް ބޭފުޅުން މި ސުންނަތާ ދުރުހެލިވަޑައިގަންނަވަނީކީ ނޫން، ޙަދީޘް ދޫކުރައްވަނީކީ ނޫން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ދަލީލުތަކަށް ވެސް ދާނަން. ކޮންމެއަކަސް ނިންމާލަމުން ދަންނަވަން އެއްޗަކީ، އަޑު ހަރުކޮށް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ނުކިޔަވާ އަޑުމަޑުން ކިޔެވުން އެއީއޭ ރަސޫލުﷲގެފާނުގެ އަރިހުން ސުންނަތުން ސާބިތުވެފައި ގޮތަކީ. މިކަމުގަ ދެން އަޅުގަނޑު ބެލި ފޮތްތަކުން މިދަނީ މި ޒާދުލް މަޢާދުގެ މަތީ ޢަބްދުލް ޤާދިރު އަރްނައޫޠާ، ޝުޢައިބުލް އަރްނައޫޠު މި ޙަދީޘް ޢިލްމު މިޒަމާނުގަ ތަޙްޤީޤު ކުރައްވާ އެންމެ ބޮޑެތި ޢިލްމުވެރިން ތެރެއިން ބޭފުޅުން ވެސް އެގޮތް ތާއީދު ކުރައްވާ. ފަޟީލަތުއް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ އެގޮތަށް ތާއީދު ކުރައްވާ. ޝައިޚް ޙުސައިން އަލް ޢަވާއިޝާ އެގޮތަށް ތާއީދު ކުރައްވާ. ދެން މިގޮތަށް މިދެންނެވި ޙަދީޘް ޢިލްމުގެ މިޒަމާނުގެ ބޮޑެތި ޢިލްމުވެރިން އެގޮތަށް ތާއީދު ކުރައްވާ. އެހެންވެއްޖިއްޔާ އިހު ޒަމާނުގެ ޢިލްމުވެރިން، ތަންކޮޅެއް ކުރީގެ ޢިލްމުވެރިން މިސާލަކަށް އަލްއިމާމު ޝައުކާނީ އެގޮތަށް ތާއީދު ކުރައްވާ. އެހެންވީމަ އެއީ ރަނގަޅު ގޮތަކީ އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ އެއީ އަލަށް ބަޔަކު ގެނެސްގެން އޮންނަ ގޮތެކޭ ހީވިޔަސް އެއީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ސާބިތުވާ ގޮތަކީ. އެހެންނަމަވެސް އަބަދު ހަނދުމަފުޅު ކުރައްވާތި އަނެއް ގޮތަކީ އެއީ ބިދުޢައެއް ނޫން. އެގޮތަށް ކަންތައް ކުރާ މީހަކީ ކާފަރެކޭ އެގޮތަކަށް ވެސް ބުނެގެން ވާނެ. އަދި ބިދުޢަވެރިއެކޭ ވެސް ބުނެގެން ވާނެ. އެއީ އަޞްޙާބު ބޭކަލުން ކިބައިން އެގޮތް އަޅުގަނޑުމެންނަށް ހިސާބަށް އައިސްފަވާތީ. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.